গুনাহ ছাড়া যেহেতু হনো মাইয়াফোয়াও নাই, হনো মরতফোয়াও নাই, জোয়ান হালিও গুনার মাঝে শামিল অইল, বুড়া হালিও গুনার মাঝে শামিল অইল। ও ফর্দানশীন মা বইনাইন অল, দিনর বেলা তো গুনার মাঝে শামিল আছিলাম, রাইতর বেলায়ও গুনার মাঝে শামিল ন থাকিও। রাতিয়া উডি উডি আল্লার হাছে হাঁদিবা, أي إله العالمين، أي بےنیاز، أي إله العالمين، أي بےنیاز، دین دنیا میں ہمارے کارساز۔ الٰہی غرقِ دریائے گناہ ہم، تمہیں دانی و خود ہستی گواہ ہم۔ گناہ بے عدد را بار بستم، ہزارہ بار توبہ شکستم۔ জেনার গুনাত্তুন বাঁচি থাকিও। আজিয়া ক্যাম্পর ডান ঢাকে চাইলেও, বাম ঢাকে চাইলেও, মুমিক্কা চাইলেও, ফিছর মিক্কা চাইলেও, অনর ঘরর চাইরো ঢাকত্তুন চাইলেও, এক্কান উমুমি বলওয়া, বেশি আম অইয়্যে দে এক্কান গুনার নাম, ইয়ানর নাম অইলদে জেনা। ও মা বইনাইন অল, অনরা যদি জেনার গুনার মাঝে শামিল অদ্দে অইলে, ও ফর্দানশীন মা এদ্দে বইন অল, ও জোয়ান ভাইয়াইন অক্কল, বিয়াতা ভাই বইনাইন অক্কল, মরতফোয়াইন অক্কল, মাইয়াফোয়াইন অক্কল, আবিয়াতা যদি জেনার মাঝে শামিল অদ্দে অইলে, আবিয়াতা অদ্দে অইলে ইতারারে শরীয়তর মাঝে দুরা মাইত্তো হইয়্যে, 100 বাড়ি মাইত্তো হইয়্যে। আর বিয়াতা মাইনষে যদি জেনা গইজ্জে দে অইলে, মাইয়াফোয়া অইলেও, মরতফোয়া অইলেও, আল্লাহ পাক রব্বুল আলামিনর সিদ্ধান্ত, ইতারারে এদ্দুর ফইজ্জন্ত গাড়িয়রে ফাত্তর মারি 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 ফেলাইতো হইয়্যে। আঁই এদ্দে অনে এন্দিল্লা ডঁর ডঁর গুনা গরি গরিয়রে লুহাই লুহাই থাক্কি দে। আল্লার দরবারর মাঝে তওবা নঅর, জেনার গুনা আম গইজ্জি দে ইয়ানল্লাই। অনে যতদিন জেনার গুনাত্তুন ফিরি ন আইয়ো, ততদিন ফইজ্জন্ত আরকানর জমিনর মালিক বনি ন ফারিবা। জেনার গুনার মাঝে শামিল অইদ্দে শুধু মরতফোয়াইন্দর কসুরি ন, আঁরার মা বইনাইন অক্কলে যদি ফর্দার সাথে জমিনর মাঝে নেলের দে অইলে, জরুরতল্লাই নেলের, বেলা জরুরত বাইর ন অদ্দে অইলে, ও মা, অনর আঁডা দেখিয়রে, অনর ডিজাইন দেখিয়রে, অনর সৌন্দর্য দেখিয়রে, আঁরার সমাজর যুবক অল বেগ্গুন গুনার মাঝে শামিল অইবল্লা ফিকির অই গিয়ই। তুই মাইয়াফোয়ার আঁডা দেখিয়রে, তুই মাইয়াফোয়ার ঝিঝিক মিঝিক দেখিয়রে, তুই মাইয়াফোয়ার বোরহার আওয়াজ দেখি, বোরহার কালার দেখি, ডিজাইন দেখি, তুই মাইয়াফোয়ার জুড়া বানা দেখি, তুই মাইয়াফোয়ায়ে নেকাব বাইন্দদ্দে, নেকাবর মাঝে চোখ বাদে আরো চোখরে তত্তর হাইল গরি সাদা গরি দাগা দেহা যা। তুই মাইয়াফোয়ায়ে নেকাব বাইন্দদ্দে, নেকাবে জেনার দাওয়াত দের। বোরহা গাত দিয়দ্দে টাইট ফিট গরি, ইবার মানায়ও জেনার দাওয়াত। সেন্টার ফিন্নদে এমন সেন্টার, যে সেন্টারর তলত্তুন ভিতরত্তুন অনর ঠেঙর ফস্যা দেহা যার, সৌন্দর্য দেহা যার। এন এন জিনিস অক্কল এস্তেমাল গরি ঘরত্তুন আইল্লো। মরতফোয়াইন্দর চোখ যাদে এন্দিল্লা গরি ঘরত্তুন আইল্লোস দে অইলে মা, আল্লার নবী ফরমাদ্দে, ও মা, তোর নাম জেনাকুরি মাইয়াফোয়া। তুই জেনার হারনে, তুই একজনর জেনার হারনে, আরকানর জমিনর মাঝে যারা ঠান্ডা ন চার, গরম ন চার, শীতকাল ন চার, বউ ফোয়া ন চার, সিয়াসত গরইয়া সিয়াসত গরের, ময়দানর মাঝে হাজ গরইয়া ময়দানত হাজ গরের, যারা একিন এখলাসর নিয়তে হাজ গরে, আল্লাহ তাআলা ইতারারে ফইজ্জন্ত তুই মাইয়াফোয়ার হারনে আল্লাহ নাকাম গরিবো, নাউজুবিল্লাহ। এতল্লা হদ্দে ولا يزنون। 10 নম্বরর মাঝে জেনা ন গরস দে অইলে আল্লাহ তাআলার কুদরতর বুকর মাঝে তল্লা জাগা মিলি গিয়ে, আলহামদুলিল্লাহ। আরকানর জমিন ছাড়ি, বাগান ছাড়ি, ফুল বাগান ছাড়ি, হাট্টল গাছ, আম গাছ, জাম গাছ, বায়ন গাছ, মরিচ গাছ, নাইজ্জল গাছ, দামি দামি গাছ। গুলা ধইজ্জে দে গুলায়ে অনর মিক্কা নজর দি চাই থাইক্কে। ফজেট গইজ্জে দে, গুদা গইজ্জে দে, গুদার মাঝে মাছ অইয়্যে দে, মালিকর মিক্কা চাই থাইক্কে নে নাকি ন থাকে? দোয়ানর মাঝে ফুরাইয়া ফুরাইয়া, হাইট্টাইয়া হাইট্টাইয়া মাল গলাইলা দে মনত নাই নাকি? হনো কিয়ত্তুন ছাড়িয়রে এই বাংলাদেশর জমিনর মাঝে আইবার আশা ন আছিল। ও দুনিয়ার মুসলমানর মাইয়াফোয়াইন মরতফোয়াইন অল, আঁই এদ্দে অনর হাতর হামাইর হারনে, আঁই এদ্দে অনর হাতর হামাই হারাফ অনর হারনে, আল্লাহ পাক রব্বুল আলামিন আঁরারে দেশ ছাড়াইয়েরে বিদেশর মাঝে রিফিউজি বানাই ফেলাইয়ে। এতল্লা হইদ্দে মেরা মোহতারাম দোস্ত বুজুর্গ, দেশত আছিলা এক হালতর মাঝে, এক অবস্থার মাঝে, দেশ ছাড়ি যেত্তে মেডি হারা, জমিন হারা বনি গিয়ো গই। ও মুসলমান অল, চিন্তা গইত্তে গইত্তে অনর শরীর দুর্বল বানাই ন ফেলাইয়ো। এন এন কিছু মুরব্বিয়ানে কেরাম অক্কল ফথে ঘাডে লত ফায়, এন এন মুরব্বিয়ানে কেরাম অক্কল দাড়ি সাদা অই গিয়ই, চোকর বন সাদা অই গিয়ই, মাথার চুল সাদা অই গিয়ই, চোখে আগে দেখিতো, এখন চোখে ন দেখে। নিজর দেশর লাই, ওতনর লাই ফেট ফুইত্তে ফুইত্তে, নিজর এলাকার মনত উড়িতে উড়িতে, রাস্তা আগে দেখিতো, এখন আর রাস্তা ন দেখে। রাতি অইলে চিন্তা গরে, দিনত অইলেও চিন্তা গরে, মেরা মোহতারাম দোস্ত বুজুর্গ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনে এডে ক্যাম্পর জমিনর মাঝে সময় হারাইতে লাইগ্যো। আরকানর জমিনর যদি মহাব্বত যদি অনর আমল দ্বারা, অনর জবান দ্বারা, হাত দ্বারা, ঠেং দ্বারা, অনত্তুন আরকানর মহাব্বত যদি দেহা ন যাদ্দে অইলে, ও মুসলমান অল, মানি লইবা, আরকানত যাইবার এখনো টাইম ন আইয়ে। আল্লাহর নবী মক্কা ছাড়ি মদিনা যেত্তে গিয়ে, মেরা মোহতারাম দোস্ত বুজুর্গ, এন হনো মুহূর্ত আল্লাহর নবী নিয়াশ ন ফেলাক, তারিখর কিতাবর মাঝে ফরমার। আল্লাহর নবী মক্কাত্তুন হিজরত গরি মদিনা যনর ফরে মদিনার মাঝে এন হনো নিঃশ্বাস ন ফেলাক, যেই নিঃশ্বাসর মাঝে মক্কার ফুরানি ন উডে দে এন হনো নিয়াশ ন ফেলাক। ও আরকানর মুসলমান অল, আজিয়া আঁই এদ্দে অনে নিজর আসলি ওতন ফেলাই আইয়নর ফরে, শুধু আসলি ওতন ফেলাই আইস্যি দে ন, যে মায়ে আঁরে ন হাই ন লইয়েরে জনম দিয়ে, যে মা আঁরে বড় বানাইতো যাই হত রাইত ঘুম ন যা, হত দিন ঘুম ন যা, যে বাফে আঁরে লালন ফালন গইত্তো যাই, বাফে হাতর সৌন্দর্য, ঠেঙর সৌন্দর্য, গদ্দনার সৌন্দর্য, কোয়ালর সৌন্দর্য ন চা, হঅরর সৌন্দর্য ন চা, শুধু জমিন ফেলাই আইস্যে দে ন, কিয়ো কিয়ো মা এদ্দে বাফরেও আরকানর জমিনত ফেলাই গিয়ে গই। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, মাইয়াফুয়াইন্দত্তু কিছু না কিছু দিল নরম থাকে। হনো মুসিবতর হালত দেহা যাইলে হাইতো ফাইলে ন ফাইলেও, ফুজ্জিয়াইন্দত্তুন হষ্ট ফাইলেও, জামাইত্তুন হষ্ট ফাইলেও, হনো হনো সময় মাইয়াফুয়াইন্দত্তুন মা বাফর ফুরানি উডি হাঁদে না নাকি ন হাঁদে? উগ্গো মাইয়াফুয়া কাশ্মীরিত থাকে, কাশ্মীরিত। জামাই এতো জালেম, এন্দিলা জ্বালা দে, মাইয়াফুয়াউয়া হার হালতর মাঝে হাঁদাত থাকে। ঘরত ডাহার উগ্গো মানুষে হদ্দে, হদ্দে হাঁইনতে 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 মাইয়াফুয়া এক মতো বুক অই গিয়ে। আল্লাহু আকবার। কি অই গিয়ে যে? মেরে মোহতারাম দোস্ত বুজুর্গ, কেন জ্বালা দে বলে হইত ফারো নে, 24 ঘন্টা চুলত ধরি টান মারে, মা নাই, বাবা নাই। আরকানর জমিন হারাইয়েরে বাংলাদেশ ফারি দি, ইন্ডিয়া ফারি দি, কাশ্মীর ফইজ্জন্ত যাইয়েরে ফোঁছে, মেরে মোহতারাম দোস্ত বুজুর্গ। আঁই যে সমস্ত মানুষ অলে মাইয়াফুয়া ইবার বর্ণনা দের, তারাত্তুন ফুসার গরি চাইলাম। ও কাশ্মীরির মুসলমান অল, মাইয়াফুয়া ইবা কি হারনে বুক অই গিয়ই, মাইয়াফুয়া ইবা কি হারনে বিয়ারাইম্মা ফরি গিয়ই? ইতারা ফরমাদ্দে, হুজুর, হার হালতর মাঝে মাইয়াফুয়া জবানত্তুন মা হই শব্দ বাইর গরে, বাবা হই শব্দ বাইর গরে। ফুজ্জিয়াইন, মা বাফ ছাড়া, দেশ ছাড়া ভাইয়াইন নাই। আরেক দেশত যাইয়েরে কাশ্মীরি মুসলমান বিয়া গরি জীবন হাডার, কিন্তু মারে ন দেখেদ্দে, বাবারে ন দেখেদ্দে ইয়ানল্লাই এ মাইয়াফুয়া জবান দ্বারা মা বা, মা বাফ, মা বাফ হই হইয়েরে বাবার জিকির গইত্তে গইত্তে, মার জিকির গইত্তে গইত্তে, এহন বলে মাইয়াফুয়ার হালত হবর ফাইলাম দে, মাইয়াফুয়া বুক অইয়েরে জীবন হাডার। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আরকানর জমিন ছাড়ি আইয়েরে ক্যাম্প ইয়ানরে যদি অনত্তুন সিঙ্গাপুরর ডিক্কা লাগেদ্দে অইলে, মালয়েশিয়ার ডিক্কা লাগেদ্দে অইলে, শ্রীলঙ্কার ডিক্কা লাগেদ্দে অইলে, ইন্ডিয়ার বোম্বাই শহরর ডিক্কা লাগেদ্দে অইলে, অনত্তুন জমিন ইয়ানরে যদি মালয়েশিয়ার কুয়ালালামপুরর ডিক্কা লাগেদ্দে অইলে, জমিন ইয়ানরে রেঙ্গুন শহরর ডিক্কা লাগের, আইক্কাবর ডিক্কা লাগেদ্দে অইলে, অনত্তুন মার মহব্বত ন থাকেদ্দে অইলে, বাবার মহব্বত যদি ন থাকেদ্দে অইলে, ও দুনিয়ার ফর্দানশীন মা বইনাইন অল, ও মাইয়াফুয়া মরতফুয়া, অনর মারে ফেলাই আইস্যো, বাবারে ফেলাই আইস্যো, এগানা গুষ্টি ফেলাই আইস্যো। অনত্তুন যদি আরকানর মহব্বত যদি কলবত ন থাকে, অনে মনে গরিবা এহনো আরকানর জমিন ফাইবার তারিখ ন আইয়ে। ও ফর্দানশীন মা বইনাইন অল, ও মেরে মোহতরম দোস্ত বুজুর্গ, আঁরার হালত হন্দিল্লা অই গিয়ে হইত ফারনে, ক্যাম্প ইয়ানরে বাংলাদেশর রাজধানী ঢাকা ফাই ফান গরি জীবন হাডাইর। জমিন ইয়ানর মাঝে হাইতে হষ্ট নঅর, লইতে হষ্ট নঅর, ফিনতে হষ্ট নঅর। আঁরা যেদ্দুর মনে গইজ্জিলাম এদ্দুর হষ্ট নঅর। আল্লাহ তাআলা কাফের অলরে বেকুব বানাইয়েরে মুসলমান হিজরত গইজ্জে দে ইয়ানর উসিলায়, জিন্দেগির গুনাহ মাফ অইয়ে দে ইয়ানর উসিলায়, আল্লাহ তাআলা কাফের অলরে বেকুব বানাই দি মুসলমানর এত্তেবা, মুসলমানর খেদমত গুজার বানাই দিয়ে নাকি ন দে? ও ফর্দানশীন মা বইনাইন অল, কাফের অলে আইনতে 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 গাঁডার দুয়ারে আনিয়রে অনর হাঁদর উঅরে তুলি দেন্নে নাকি ন দে? ইন বেগ্গুন আল্লাহর খেলা। সারা দুনিয়ার কাফের অল বেগ্গুনে চেষ্টা গরি গরি, বেগ্গুনে মুসলমানরে চাপ দিয়রে, মুসলমানর ধর্মরে নষ্ট গরিবল্লা, মুসলমানরে চাইরো ঢাকত্তুন গরিব বানাই রাইক্কে নে নাকি ন রাকে? ও ফর্দানশীন মা বইনাইন অল, দেশত থাকিতে দেশর বাইরে যত ট্যাক্স লবিল, যত টাঙর ধান লবিল, যত গুদা ঘরত দিয়ানল্লাই বছর বছর ফিস লবিল, ফুয়াইন তুলিবার সময় যত টিঁয়া হাবি হা, অর্ডার লইবার সময় যত টিঁয়া হাবি হা, ঘর বানিবার সময় যত ট্যাক্স লবিল, যত কিছু গরিবি গর, বেগ্গুন অনর বাজেট ইন কাফের অক্কলর বাজেটত যাইয়েরে জমা অই যারগই। আল্লাহ হদ্দে, কাফের অল, আঁর মুমিন বান্দা বন্দি অলর রিজিক তুই যিন হারি লইয়স, আঁই আল্লাহ এত বড় কাদের কুদরত, আর এড্ডাহত্তুন তরে আবার গোলাম বানাই, তরে আবার লেবার বানাই, বাংলাদেশর রিফিউজি অলর হাঁছে ফোঁছাইয়েরে, তরে গোলাম বানাইয়েরে, চইলর বস্তাইন মুসলমানর ঘরত গলাই দিয়ুম, আলহামদুলিল্লাহ। গলাই দিয়ে নাকি ন দে? হন্দে গলাই দিয়ে তাই না যে? আল্লাহ কেন কাদের কুদরত। আল্লাহ কেন কাদের কুদরত চঅ। ইন মুসলমানে খিয়াল উদ্দো গরি ন ফারে, ঠার ন ফা। আঁরা তো এন হই দে না, আঁরা হঁচরা হাই, রাশন হাই হাই জীবন হাডাই এন হঅ দে না। ইন এতে কাফের অক্কলত্তু বুঝা এফান, ইতারাত্তু আরো খেদমত গইত্তো মনে হঅ ফান, এইল্লা হঅ দিরি। মূলত আল্লায় বলে যে ইন ইজ্জতওয়ালা, সম্মানওয়ালা রিজিক হাবাই দে, আলহামদুলিল্লাহ। যারা হিজরত গরি নিজর গুনাহ মাফ গরাইবো, নামাজি বনিবো, ফাঁচ্চান জিনিসওয়ালা বনি যাইবোই, আজান দিলে মাত্তর মসজিদত যইয়া কলবর ভিতরে তড়পওয়ালা বনি যাইবোই। الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون। এই আয়াত ইবা অইতে ইয়ার ফর আয়াত ফাঁচখান ফইজ্জন্ত মুমিন বন্দার ফরিচয় দিয়ে। ইন বেগ্গিন হদ্দে অইলে, أولئك هم المؤمنون حقا لهم درجات عند ربهم ومغفرة ورزق كريم। আল্লাহ তাআলা মানুষ ইনর সম্মান বাড়াই দিবো দে দিবো। আল্লাহ তাআলা মানুষ ইনর গুনাহ মাফ গরিবো। আল্লাহ তাআলা ইনরে ইজ্জতওয়ালা রিজিকর ব্যবস্থা গরিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ও ফর্দানশীন মা বইনাইন অল, আঁই এদ্দনে আরকান হারাইয়েরে মায়ুস বনি গিয়ি গই, ফেরেশানি বনি গিয়ি গই। ফেরেশানি ইবা এক সুরতর মাঝে জায়েজ, আরেক সুরতর মাঝে নাজায়েজ। ফেরেশানি এমন ভাবে গরিয়ুম যে ফেরেশানির হারনে এবাদতত্তুন আঁই বন্দারে আল্লায়ে দূরে সরাই ন ফেলা। আর এন ফেরেশানির মাঝে লাগি গিয়ি গই, যে ফেরেশানির হারনে নমাজ ছাড়ি দি, জিকির ছাড়ি দি, তবলিগ ছাড়ি দি, মসজিদ ছাড়ি দি, মরকজ ছাড়ি দি, মানুষরে মহব্বত গরা ছাড়ি দি, মানুষরে জুলুম গরা বাড়াই দি, যে ফেরেশানির হারনে ফেরেশানি গইত্তে গইত্তে অনর আমলর মাঝে খলল আইয়ের দে অইলে, আল্লার নবী ফরমার, এন্দিল্লা ফেরেশানিয়ান জায়েজ নাই। ও মুসলমানর মাইয়াফুয়া, মরতফুয়া, হাদিসর মধ্যে আছে, হনো ঘরর মাঝে হনো ফুজ্জিয়ান মারা গিয়ে, মা বাপ জিয়াতা আছে, অথবা মা বাপ মারা গিয়ে, ফুজ্জিয়ান জিয়াতা আছে। হনো হনো ঘরর মাঝে এমন ভাবে বিলাক ধরে, মরতফুয়াইন্দিও হাঁদের, মাইয়াফুয়াইন্দিও হাঁদের। এলাকার মানষে মানাই ন ফারে, সমাজর মাঝে আগাগোড়া আওয়াজ গিয়ে নাকি ন? ও মা বইনাইন অল, মা মারা গেলে, জামাই মারা গেলে, দুধর জাদু মারা গেলে, ফুজ্জিয়ান ভাই বইনাইন মারা গেলে, আঁই দনে এত বড় বড় আওয়াজ দিয়রে কান্না গরি। আল্লার নবী ফরমার, বড় বড় আওয়াজ দিয়রে কান্দনর কারণে মানুষ ইবা বেঈমান অনর সম্ভাবনা আছে, নাউজুবিল্লাহ। যিয়ানরে আঁরা হনো হাজ বুলি মনে ন গরি, মা মইল্লে ন হাঁদিবো কি, বাপ মইল্লে ন হাঁদিবো কি, দাদা মইল্লে ন হাঁদিবো কি, মেরে মোহতরম দোস্ত বুজুর্গ, নানা মইল্লে ন হাঁদিবো কি, নানি মইল্লে ন হাঁদিবো কি, ফুজ্জিয়ান মইল্লে ন হাঁদিবো কি? এন্দিল্লা মনে গরিয়রে আঁই দনে ফুজ্জিয়াইন্দে মরার মাঝে, মা বাপ মরণর মাঝে এত্তর বড় বড় আওয়াজ দি হাঁদি। ইমাম সাব, খতিব সাবে বারবার মানা গরে, ও মাইয়াফুয়াইন ন হাইন্দো, তোঁয়ারা হাঁদদ্দে অইলে মরি গিয়ে দে ইবার কবরত আজাব অইবো, নাউজুবিল্লাহ। এন হইলেও ইমাম সাবর হতা ফুইনতো ন, আলেমর হতা ফুইনতো ন, মাস্টরর, তবলিগর মুরব্বির হতা ফুইনতো ন। ও মা বইনাইন অল, আবেগর টানে এমন কান্না শুরু গরি, আঁই দনর হতা ইয়ান আল্লাহ পাক রব্বুল আলামিনর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে মুমকিন ফাজাইলে আমাল অথবা মুনতাখাব হাদিসর মাঝে উগ্গা মুস্তাকিল হাদিস আছে। হদে এন্দিল্লা বালা জুরি ডঁর গরি বিলাক ধরি ধরি হাঁদনর হারনে মানুষ ইন হদে বেঈমান অই যানর সম্ভাবনা আছে। আল্লাহু আকবার। আঁরার ফুজ্জিয়াইন অক্কল, আঁরার মা বাফে হনিক্কারে হারা গেলে অথচ ইয়ানরে হাঁদানরে ইয়ানরে বউত বড় কিছু বুলি মনে গরে, মানে হাঁদিলে মহব্বত জাহের অর, হাঁদিলে মহব্বত জাহের অর, ইয়ানর মাঝে গুনাহ নাই বুলি মনে গরি আঁরা। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, খুশি জায়েজও আবার নাজায়েজও। হাঁদন জায়েজও আবার নাজায়েজও। এমন হাঁদা হাঁদিতে লাগে যিয়ান শরীয়তে কবুল ন গরে, নাজায়েজ, হারাম, কাফের বানি যানর সম্ভাবনা বেশি আছে, এন হদ্দে। আবার রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইন্তেকালর ফরে হযরত উমর হাইন্দি, হযরত আবু বকর, হযরত উসমান, হযরত আলী, হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুম, আশারায়ে মুবাশশারা সহ সাহাবায়ে কেরাম অক্কল যারা জিয়াতা আছিল, বেগ্গুন হান্না গইজ্জে, বেগ্গুনর চোগত্তু চোগর ফানি ঝইজ্জে, হাত্তা কে হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীর এলাকা ছাড়ি আরেক এলাকার মাঝে গেইলগই গাট্টি বসকা লই। হদে যার ইমামতির ফিছনে আঁরা নামাজ ফইত্তাম, আঁই বেলালে আজান দিলে আল্লার নবী ইমামতি গইত্তো, যার ইমামতিল্লাই আঁই বেলালে আজান দিতাম, তই ইবা ন থাকে দিলে আঁই হাল্লা আজান দিম? এমন বেদনা দিলর মাঝে, চিন্তা অল আছিল কলবর মাঝে। সমস্ত সাহাবায়ে কেরাম অক্কল, কিছু বর্ণনা অনুযায়ী বহু সাহাবায়ে কেরাম অক্কল চোগর ফানি ঝইজ্জে, কিন্তু আওয়াজ দিয়রে কি ন গরে যে, হান্না ন গরে। আঁরার মা বইনাইন অক্কলে আওয়াজ দিয়রে হান্না গরে নাকি ন গরে যে? মানা গরিবান সারা জীবনল্লা। যদিও মানা গরি দিন আঁরা ন মানি, নতুন গরি মানা গরিবান, কিতাবর মাঝে ডাইরেক্ট কুফরি অই যান্নান, কাফের অই যান্নান সম্ভাবনা বেশি আছে, হদ্দে নাউজুবিল্লাহ। হাঁদানত্তু বন্ধ গরিবান। তইলে আবেগর টানে শরীয়ত অনুযায়ী হাঁদা যা, শরীয়ত অনুযায়ী হাঁদা ন যা আবার। ইয়াইও আঁরা এমন আরকানল্লা ফিকিরত ফরি গিয়ি গই, যে ফিকির গইত্তে গইত্তে হনো হনো সময় হদুন ফিকির আঁরারে আল্লার এবাদতত্তুন দূরে সরাই ফেলা, আর কিছু ফিকির গইল্লেও এবাদতত্তুন কি গরি ন ফারে যে, দূরে সরাই ন ফারে। তইলে যে ফিকিরে আল্লার এবাদতত্তুন দূরে সরাই ফেলা, এন্দিল্লা ফিকির গরন্নান হারাম নাজায়েজ। কিন্তু 500 মানুষ থাকিলে এক ব্লকর মাঝে, 1000 মানুষ থাকিলে 1000 মাইনষর ভিতরে গোডা 995 জন ফইয্যন্ত মানুষ অলে এমন ফিকির গরে, এমন টেনশন গরে, যে টেনশনে এবাদতত খলল আইয়ে, যে ফিকিরে এবাদতত খলল আইয়ে, এমন খুশি গরি যে খুশি এবাদতত খলল আইয়ে, এমন মুসিবত দেহাই যে মুসিবতে এবাদতর খলল আইয়ে, ইন বিলকুল নাজায়েজ, ইন জায়েজ নাই যে। এতল্লা যে এবাদত, যে ফেরেশানি, যে টেনশন, যে অশান্তি আঁরে এবাদতত্তুন দূরে ন রাকিবো, এন্দিল্লা অশান্তি, এন্দিল্লা ফেরেশানি জাহির গরনর এজাজত আছে। আর যিনে এবাদতত্তুন দূরে রাকে, এন্দিল্লা ফেরেশানি গরন্নান শরীয়তর মাঝে নাজায়েজ। এহন আঁরা যিবা ফেরেশানি দেহাই, আরকানল্লা ফিকির গইত্তে গইত্তে, চিন্তা গইত্তে গইত্তে, মহাব্বতে ঘরত্তুন নমাজ ফইত্তে আই ন ফারেদ্দে। আরকানল্লা ফিকির গরেদ্দে বলে ঘরত্তুন নমাজ ফইত্তে আই ন ফারেদ্দে, মসজিদর মাঝে নমাজসান ফইত্তে আই ন ফারেদ্দে। আবার আঁরার ভিতরে এমন স্টাইল, হাতত দঅ, ছুরি, AK-47, হত কিছু আছে হদুনত্তুন। দেশল্লা ফিকির গইত্তে গইত্তে মসজিদে নমাজসান ফরিবার সুযোগ ন ফান। দেশল্লা ফিকির গইত্তে গইত্তে যিয়ত আছি ইয়ত মাঝেও ফরজ নমাজসান ফরিবল্লা কি ন ফার, সুযোগ ন ফার। এন্দিল্লা বউত নামধারী মানুষ আছে নাকি নাই যে? ও বেগ্গিনরে হইদ্দে, বেগ্গিনরে হইলে ঠেং ভাঙি ফেলাইবো ধরি, ধরি। কিছু এখলাসর নিয়তে, খালেস নিয়তে, আল্লাহরে দেহাইবার উদ্দেশ্যে, দুনিয়ার হনো মানষরে দেহাইবার উদ্দেশ্য নয়। রদায়ে মাওলাল্লাই অস্ত্র ধইজ্জে দে, তলোয়ার ধইজ্জে দে, জমিনর ভিতরে, বাইরে, নিজর সময়রে কুরবান দেদ্দে এখলাসর নিয়তে, এন্দিল্লা বউত আছে নাকি নাই যে? এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, জিহাদর ময়দানত অইলেও, দুনিয়ার ময়দানত অইলেও, রিয়াসতগিরি, সিয়াসতগিরি, সামাজিকতা, পারিবারিক জিন্দেগি, ফরিবারর মাঝে, সমাজর মাঝে, রাষ্ট্রর মাঝে, দেশর মাঝে, আল গইল্লেও, জাল গইল্লেও, গুদা গইল্লেও, ফেরা গইল্লেও, অনে যে হাজত থাকক না কেন, অনর এবাদতত্তুন দূরে রাকেদ্দে অইলে হাম ইয়ানে, ইয়ানে অনরে জাহান্নামত লই যাইবো, জন্নতত্তুন দূরে রাকিবো, নাউজুবিল্লাহ। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, এন সিয়াসত গইজ্জুম, এন ফিকির গইজ্জুম, যে সিয়াসত, যে ফিকিরে আঁরে জন্নতর রাস্তা দেহা, এবাদতত্তুন কি ন রাকে যে, দূরে ন রাকে, এন্দিল্লা সিয়াসত, এন্দিল্লা এবাদত গরি ফাইজ্জুম না ইনশাআল্লাহ? এন্দিল্লা টেনশন গরি ফাইজ্জুম না ইনশাআল্লাহ? এন হনো টেনশন মাথাত ন লইবা, যে টেনশন অনরে নমাজত আইতে দূর গরে। যে টেনশন নমাজত আইতে দেরি গরে, এন্দিল্লা অফিস, এন্দিল্লা টেনশন, এন্দিল্লা ফিকির, ইন আল্লাহর হাছে হনো দাম নাই। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দনে আরকানর জমিন ফাইবল্লাই, আরকানর জমিন লইবল্লাই হত জনে হত ডইল্লা চিন্তা গরের, হত জনে হত ডইল্লা ফিকিরর মাঝে জীবন হাডার। ফিকির ইয়ান অত্তে কবুল অইবো, ফিকির ইয়ান অত্তে আল্লাহর হাছে মকবুল অইবো? যে সময় আঁই ফিকির গইত্তে যাই, আঁই চিন্তা গইত্তে যাই, জিকির গইত্তে যাই, আঁরে যদি আঁর ফিকির ইয়ানে আল্লাহ তাআলার এবাদতত্তুন দূরে ন রাকে, এবাদতত্তুন দূরে সরাই ন ফেলাদ্দে অইলে, তহন আঁর ফিকির ইয়ানে আরকানর জমিনত যাইয়েরে অস্ত্র চালাইবার আল্লাহ যোগ্যতা ফয়দা গরি দিবো। ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দনে আরকানর জমিন ফেলাই আইয়নর ফরে এমন দরবদর হালতর মাঝে ফরি গিয়ি গই। কি গইল্লে আরকানর জমিনত যাইত ফাইজ্জুম, কি গইল্লে মজলুমিয়তত্তুন বাঁচি ফাইজ্জুম, হন আমল্লান গইল্লে জালেমর জুলুমত্তুন শিকারত্তুন আঁই বাঁচি ফাইজ্জুম, হন আমল্লান গইল্লে আল্লাহ তাআলা জন্নতত যাইবল্লা আল্লাহ রাস্তারে আসান গরি দিবো। মেরে মোহতরম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমানর মাইয়াফুয়াইন মরতফুয়াইন, আল্লাহ পাক রব্বুল আলামিনে কোরআন শরীফর মাঝে ফরমান, ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দনে যদি এন কিছু হাম যদি আঁরার জীবনর মাঝে আনি ফাইজ্জি দে অইলে, যে হাম্মিন গরিদ্দে অইলে আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা ফাইয়ো, আল্লায়ে মহব্বত গরে দে, আল্লায়ে ফছন্দ গরে দে, এন্দিল্লা মাহবুব বন্দা বনি ফাইজ্জি দে অইলে, আল্লাহ তাআলা অনর মনর আশা, দিলর আশারে ফুরা গরিবো, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দনে আমল যিন গরি ইন কি আল্লাহ ফছন্দ গরে না নাকি ন গরে? আঁই এদ্দে অনর সামনে আল্লাহ পাক রব্বুল আলামিনর কোরআনর বাণী লই আল্লাহর নবী আনেওয়ালা উম্মতল বেগ্গুনর শিক্ষা দিয়ে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এন এন কিসিমাত অক্কল আঁই তোঁয়ারার সামনে বয়ান গরির, যে কিসিমাত অক্কলর ভিতরে যদি অনে থাকন দে অইলে আল্লাহ পাক রব্বুল আলামিন অনরেও আল্লাহর কুদরতর বুকর মাঝে জাগা দিয়ে, আলহামদুলিল্লাহ। 1 নম্বর, মেরে মোহতরম দোস্ত বুজুর্গ, যে আমল্লিন গইল্লে আল্লাহ তাআলা কুদরতর বুকর মাঝে জাগা দিবো হইয়ে, আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, وعباد الرحمن الذين يمشون على الأرض هونا। 1 নম্বর সিফত অইলদে মেরে মোহতরম দোস্ত বুজুর্গ, এবাদ মানে আল্লাহ তাআলার বেশি মাহবুব বন্দার শব্দ, আল্লাহত্তুন যারারে ফছন্দ লাগে, আল্লাহর প্রিয় বন্দা অক্কলরে আল্লাহ তাআলা ইবাদুন, আবদুন শব্দ হইয়েরে এতলাক গরে। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লায়ে আঁই এদ্দে অনরে মহব্বত গরে নে নাকি ন গরে? ফুনিলে বুঝিত ফাইজ্জুম। 1 নম্বরর মাঝে অইলদে يمشون على الأرض هونا। ও মুসলমানর মাইয়াফুয়াইন মরতফুয়াইন, আঁই এদ্দে অনে জমিনত্তুন আঁডিবার সমত মাঝে, আঁই এদ্দে অনে কি ফুইসার বল দেহাই আঁডি, নাকি পাওয়ারর বল দেহাই আঁডি, নাকি খানদানর বল দেহাই আঁডি, নাকি বড় ব্যবসায়ী, বড় আলেম, বড় মুফতি, বড় মুহাদ্দিস, বড় তবলিগর জিম্মাদার, বড় মাস্টার, বড় ইঞ্জিনিয়ার, বড় ডক্টর, ইয়ানর ফখরে আঁডি নাকি আল্লাহর বন্দা হিসাবে আঁডি? ও ফর্দানশীন মা বোনাইন অল, ও মাইয়াফুয়াইন অল, অনর ঠেঙর তলে যে জমিন্নান দেহা যার, জমিন ইয়ানর মাঝে ফখরর সাথে ন আঁডিও। ও দুনিয়ার সর্দার অল, দুনিয়ার জিম্মাদার অল, ও দুনিয়ার তুয়াঙ্গর মানুষ অল, ডঁর মানুষ অল, মসজিদর মাঝে ওয়াজ ফরা কায়েম অইলে, যিবা এব্বে ফাড়াইয়ার ফুয়া, বেগ্গুনত্তুন আরো গরিব। সমাজর মাঝে যার হঅর সুন্দর নাই, যার ফিঁদা সুন্দর নাই, যার হানা সুন্দর নাই, যার ফুশাক সুন্দর নাই, যার ঘর সুন্দর নাই, গরিবত্তুন গরিব যুন আছিল, বেগ্গুন মসজিদত আই গেলে গই। যিবা তুয়াঙ্গর মানুষ, ফইসাওয়ালা, এলমদার, ইবা মসজিদত আইবার সুযোগ ন ফা। ও দুনিয়ার মুসলমান অল, জমিনর মাঝে আঁডিবার সমত মাঝে হনো ফখর গরি আঁডো নে? জমিনর মাঝে আঁডিবার সমত মাঝে হনো ডুয়ারে ফুলাইয়েরে আঁডো নে? অনর খানদানর বল দেহাই আঁডো নে? অনর বাবার ঘরর ফুইসার হনো বল দেহাই আঁডো নে? অনর বাফর খানদান, অনর মার খানদানর তাকত দেহাই হনো আঁডো নে? জমিনত্তুন আঁডিবার সমত মাঝে, ولا تمش في الأرض مرحا। ও দুনিয়ার মুসলমানর মাইয়াফুয়াইন মরতফুয়াইন, জমিনত্তুন আঁডিবার সমত মাঝে ফখর গরিয়েরে ন আঁডিস, বড়াই দেহাই ন আঁডিস। إنك لن تخرق الأرض ولن تبلغ الجبال طولا। অনে ডঁর মানুষ অইলেও, তুয়াঙ্গর মানুষ অইলেও, ফইসাওয়ালা অইলেও, পাওয়ারফুল অইলেও, ক্ষমতাবান অইলেও, আল্লাহ হদ্দে, বন্দা, তুই হদ্দুর উছলাইত ফারিবি, যে উছলর হারনে আত দিয়া ফাহাড়ত্তুন আরো বেশি উছলাই ন ফারিবি। তুই এন তাকতওয়ালা বনি ন ফারিবি, যে তাকতে তুই ডঁর মানুষ অইলেও, পাওয়ারওয়ালা অইলেও, তুই আঁডিবার সমত মাঝে আঁর জমিনরে ভাগ গরিয়েরে তুই গলি যাই ন ফারিবি। لن تخرق الأرض ولن تبلغ الجبال طولا। তুই ডঁর অইতে অইতে আত দিয়া ফাহাড়ত্তুন আরো লাম্বা অই ন ফারিবি। ডঁর মানুষ অইলেও, ফখরওয়ালা অইলেও, জমিন যিয়ানত্তুন আঁডর, ইয়ানরে তুই দুই ভাগ গরি গলি যাই ন ফারিবি। বরং আল্লাহ চাদ্দে অইলে জমিনরে দুই ভাগ গরি ইতারে গলাই ফেলাই ফারিবো দে। ইতে হনো কি ন ফারিবো? জমিন ফাড়িয়েরে গলি ন ফারিবো। ফখর দেহাই ন ফারিবো। ফখর দেহাইয়েরে তুই এত্ত ডঁর মানুষ অই ন ফারিবি, ইয়ান হদ্দে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, কিছু মাইয়াফুয়াইন অল, কিছু মরতফুয়াইন অল, জমিনত্তুন আঁডিবার সমত মাঝে পাওয়ার দেহাই আঁডে, জমিনত্তুন আঁডিবার সমত মাঝে শক্তি দেহাই আঁডে। আল্লাহ হদ্দে, জমিনত্তুন আঁডিবার সমত মাঝে তুই পাওয়ার ন দেহাইস, শক্তি ন দেহাইস। জমিন বানাইয়ে দে আল্লাহ, আসমান বানাইয়ে দে আল্লাহ, পাহাড় বানাইয়ে দে আল্লাহ, ফানি বানাইয়ে দে আল্লাহ, অইন বানাইয়ে দে আল্লাহ, বাতাস বানাইয়ে দে আল্লাহ। আল্লাহ হদ্দে, দুনিয়ার বেগ্গুন বানাই দে বানাই, তুই বন্দারেও আঁই আল্লাহর কুদরতর হাতে বানাই, সুবহানাল্লাহ। এতল্লা হদ্দে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, জমিনর মাঝে যদি হনো কিউ পাওয়ার দেহাইতো চাদ্দে অইলে, শক্তি দেহাইতো চাদ্দে অইলে, আঁই আল্লাহর মতো পাওয়ার শক্তিশালী দুনিয়ার হনো মাইনষে দেহাই ন ফারিবো। কিয়া? ফুরা কায়নাত বেগ্গুন বানাইয়ে দে হনে যে? আল্লাহ বাদে দুনিয়ার মাঝে শক্তি দেহাইয়া পৃথিবীর জমিনে হনিক্কা নাই। আল্লাহ হই ফারিবো দে জমিন আর, পাহাড় আর, আসমান আর, তুইও আর, তোর বউ আর, বেগ্গুন আঁই বানাইয়ি দে। তোর ফুজ্জিয়াইন, তোর মা বাপ, তোর আদ্দাদা ফাদ্দাদা, হাত গুষ্টি, 14 গুষ্টি, বেগ্গুন বানাইয়ি দে আঁই আল্লাহ। আঁই আল্লাহ ফহর গরি ফাইজ্জুম দে, আঁই আল্লাহত্তু হনো হমতি নাই দে তাল্লাই। আর তুই বন্দা কেনগরি ফহর গরিবি? এক্কা গরি কেঁইলর বেতা, শুধু ইত্তিরিন সব জিনিস কিন্নি হদে জিনিস ইবার মাঝে এক্কা গরি ধাক্কা লাগাই দিলে আল্লাহ কুদরতর মাধ্যমে বন্দা ইবা এদিন অইতে আঁডা বন্ধ অই যাগই নাকি ন যায়? অইতে কি অইয়ে? কিন্নি নষ্ট অই গিয়ে বুলি গিয়ে বুলি ফারাই গিয়ে। বেগ্গুনে হদে কিন্নি শেষ অই গিয়ে, কিন্নি হালাস অই গিয়ে, ইতা আর কিচ্ছু অই ফাইত্তো ন। উগ্গা কিন্নির মাঝে এক্কা গরি দাগ লাগাই দিয়ে দে, তুই বন্দা আঁডি দে, তোত্তু লাডি ধরি আঁডা ফরের, কেঁইলে দাঁত দি আঁডা ফরের, তুই আবার কিয়র ফহর গরর? এতল্লা আল্লাহ হদ্দে, الذين يمشون على الأرض هونا। জমিনত্তুন আঁডিবার সময় নরমতা এখতিয়ার গরিয়রে আঁডে, ফখর ন দেহা, তকব্বুরি ন দেহা। ইবা ফুইসাওয়ালা অইলো, ফুইসা ছাড়া অইলো, ক্ষমতাবান অইলো, ক্ষমতা ছাড়া অইলো, পাওয়ারফুল অইলো, পাওয়ার ছাড়া অইলো, ডঁর মাইনষর লইয়েরে হাত গইজ্জে দে মানুষ অইলো, গরিব মানুষ অইলো, বড় বড় ব্যবসায়ী অইলো, ইবা বড় আলেম অইলো, বড় মুফতি সাব অইলো, বড় মুহাদ্দিস সাব অইলো, যত বড় মানুষ, নামি দামি মানুষ হোক না কেন, ও বন্দা, তুই জমিনত্তুন আঁডিবার সময় দে, তুই বন্দা হনোদিন ফখর দেহাই আঁডি ন ফারিবি। এক নম্বর, জমিনত্তুন আঁডিবার সময় দে যদি অনত্তুন ফখর ন আইয়ে দে অইলে, মানুষরে ফেয়ারার মতো যদি অনে ন গনন দে অইলে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনে বেফরদায় চলিলে চলো, ফরদার সাথে চলিলে চলো। জমিনর মাঝে আঁডিবার সময় যদি ফখর দেহাই আঁডন দে অইলে, অনে আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা ন ফন। আল্লায়ে অনরে ফছন্দ ন গরে দে ইয়ানর দলিল, অনত্তুন যদি জমিনর মাঝে ফখর দেহাই আঁডনর সিফত থাকে দে অইলে। এতল্লাই এক নম্বর আল্লায় মহব্বত গরে দে মাহবুব বন্দা বানাইলো দে, এন্দিল্লা বইনতো মনে হইলে জমিনত্তুন আঁডিবার সময় আঁরাত্তুন ফখর কি দিয়া ফরিবো যে? বাদ দিয়া ফরিবো। ফাইজ্জুম না ইনশাআল্লাহ? যেত্তর মানুষ উগ্গা সুন্দর রাঙা। এডে ডঁর মানুষ আছে, গরিব মানুষ আছে, ব্যবসায়ী অল আছে। কি হদে টাউনত আছে দে মানুষ, মন্ডু আইস্যিলে মানুষ, বলিবাজার আইস্যিলে মানুষ, কি হদে দামি দামি জাগাত আইস্যিলে, শহরত আইস্যিলে মানুষ, বউত ডইল্যা মানুষ অক্কল আছে। কিন্তু জমিনত্তুন আঁডিবার সময় যদি অনে নরমতার সাথে আঁডন দে অইলে, ও ফর্দানশীন মা বইনাইন অল, আল্লায়ে মহব্বত গরিবো দে গরিবো, আল্লাহ তাআলা মানুষ ইবারে আল্লাহর নবীর ফোয়ারে হাশর গরিবো, আলহামদুলিল্লাহ। আল্লাহর নবীর সিফাতর হতা কোরআনের মধ্যে বর্ণনা আছে, হাদিসের মধ্যে বর্ণনা আছে। খুসুসান শামাইলে তিরমিজি হইয়েরে উগ্গা, তিরমিজি শরীফর উগ্গা এক খণ্ড, এক জুজ। শামাইলে তিরমিজি আল্লাহর নবীর খাসলত, আল্লাহর নবীর আজজা, আল্লাহর নবীর আজসাদ, আল্লাহর নবীর আখলাক, আল্লাহর নবীর জীবনী বয়ান গইজ্জে, আল্লাহর নবীর আখলাক বয়ান গইজ্জে, আল্লাহর নবীর সুরত সিরত বয়ান গইজ্জে দে উগ্গা শামাইলে তিরমিজি কিতাব ইবার ভিতরে আল্লাহর নবী কেনগরি হাইতো, কেনগরি লামিতো, কেনগরি উডিতো, কেনগরি আঁডিতো, ইন বেগ্গুনর বর্ণনা আছে। আল্লাহর নবী জমিনত্তুন আঁডিবার সময় এমন নরমতার সাথে আঁডিতো, যেন ওরর তকত্তুন মানুষ উগ্গা নিচর মিক্কা লামেদ্দে অইলে, যেন্দিল্লা মাথারে ঝুকাই ঝুকাই নরমতার সাথে লামিতো। ইয়া জমিনর মাঝে আল্লাহর নবী আঁডিবার সময় মাথারে একটু নিচে গরি, চোকরে নিচর মিক্কা গরি দিয়া আঁডিতো। ডুঁয়া ফুলাই ন আঁডিতো, মেরে মোহতরম দোস্ত বুজুর্গ। এ মানুষ ইবা নরমতা এখতিয়ার গরি যদি, নরমতার সাথে যদি মাথারে মিক্কা গরি আঁডেদ্দে অইলে, মানুষ ইবার ভিতরে ফখর নাই, অহংকার নাই, তকব্বরি নাই দে ইয়ানর আলামত। আল্লাহ তাআলা মানুষ ইবারে আল্লাহর কুদরতর বুকর ভিতরে জাগা দিয়রে নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফরে আল্লাহ তাআলা বেগ্গুনর আগে আগে হাশর গরিবো, আলহামদুলিল্লাহ। ফখর বাদ দি ফাইজ্জুম নে ইনশাআল্লাহ? ফখর গইজ্জো, ফখর গরদ্দে অইলে তকব্বুরি বলে মানুষর ইমানরে ফাতলা গরি ফেলা। কি গরি ফেলা যে? ফাতলা অই যাগই। ইমান যেত্তে ফাতলা অই যাইবো, এত্তে ইবা শরীয়তর যেদুন হারাফ হাজ অক্কল আছে, ইন বেগ্গুন গরিবার সুযোগ ফাইবো, যদি ইবার ইমান কি অই গিয়ে দে যে? ফাতলা অই গিয়ে দে অইলে। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, 1 নম্বর আলামত, অনরে আল্লাহ তাআলা মহব্বত গরে নাকি ন গরে? আল্লাহ তাআলা কুদরতর বুকর মাঝে অনরে জাগা দিয়ে নে নাকি ন দে? মুহাম্মাদুর রাসূলুল্লাহর ফরে আল্লাহ তাআলা অনরে জন্নতত দিবল্লা বাছাই গইজ্জে নে নাকি ন গরে? ইয়ান যদি অনত্তুন বুঝিতে মনে হদ্দে অইলে, অনে কি মুতাকাব্বির ফখরওয়ালা নাকি ফখর ছাড়া, ইয়ান অনর ফতোয়া অনে দি ফারিবা। 2 নম্বর মেরে মোহতরম দোস্ত বুজুর্গ, الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ তাআলা অনরে মহব্বত গরে নে, ফছন্দ গরে নে নাকি ন গরে? অনত্তুন বুঝিতে মনে হদ্দে অইলে 2 নম্বর আমল অইলদে, অনে জমিনত্তুন আঁড়িবা, জমিনর মাঝে বসবাস গরিবা, অনরে জিম্মাদার বানাইবো, সর্দার বানাইবো, লিডার বানাইবো, অনরে অনর ফুজ্জিয়াইন্দর লিডার বানাইবো। হয়তো অনে মা অইবা, হয়তো অনে বাফ অইবা, হয়তো অনে দাদা অইবা, দাদি অইবা, নানা অইবা, নানি অইবা, হরহরি অইবা, সমাজর সর্দার অইবা, সমাজর মাঝি অইবা, হেড মাঝি অইবা, সাইড মাঝি, ব্লক মাঝি অইবা, সমাজর নেতা অইবা, সমাজর মুরব্বি অইবা, চেয়ারম্যান অইবা, মেম্বার অইবা, মন্ত্রী অইবা। অনর হাছে নামি মানুষও যাইবো, দামি মানুষও যাইবো, লেডা মানুষও যাইবো, হালা মানুষও যাইবো। অনর সামনে এলমদারও যাইবো, এলম ছাড়া মানুষও যাইবো। যেন্দিল্লা মানুষ যাইবো যক, আলত্তুন উডি যাইলে যক, জালত্তুন উডি যাইলে যক, ফেরাত্তুন উডি যাইলে যক, গুদাত্তুন উডি যাইলে যক, মোরাত্তুন নেইলি আইলে অক, যেন্দিল্লা মানুষ যক না কেন, অনর দরবারর মাঝে যাইবার ফরে ফরে ইবাত্তুন এন হনো আচরণ যদি বাইর অইয়ে দে অইলে, এন হনো হাসলত দেহা গিয়ে, যিয়ানে অনর অফিসর সম্মান রক্ষা ন গরে, ইবা জবানত্তুন এন হতা বাইর গইজ্জে, যে হতাগান অনল্লাই শরম বনে, অনর ইজ্জতর হানি আইয়ে, ইবা গেরাইম্মা দে এতল্লাই, ফাহারত থাকে দে এতল্লাই, জবান দ্বারা এন্দিল্লা হতা অক্কল বাইর গইজ্জে, যে হতাগান অনর লায়েক ন। এন এন যদি হারাফ হতা যদি ইবা জবান দ্বারা বাইর গইজ্জে দে অইলে, হাত দ্বারা, ঠেং দ্বারা যদি এন্দিল্লা হারাফ কিছু বাইর গইজ্জে দে অইলে, ইবার হারাফির বদলা হারাফি দি ন দিবা, ইবার হারাফির বদলা নেকি দিয়রে ভরপুর গরি দিবা। যেন্দিল্লা নামি দামি মানুষ অইবো, অনর দরবারর মাঝে যদি হনো মানুষ যদি গিয়ে দে অইলে, অনর জবান দ্বারা হনোদিন হনো মানুষরে হষ্ট ন দিবা। অনর জবান দ্বারা হনো মানুষরে যদি হষ্ট ন দদ্দে অইলে, অনর হাতর ঠেঙর দ্বারা হনো মানুষরে হষ্ট ন দদ্দে অইলে, অনর জবান দ্বারা হনো মানুষর মুসলমানর দিলর মাঝে দুঃখ ন দদ্দে অইলে, আল্লাহর নবী ফরমার, আল্লাহ তাআলা ফরমার, মানুষ ইবারেও আল্লাহ তাআলা আদর দয়া বন্দা বানাইলে, আলহামদুলিল্লাহ। 1 নম্বর কি যে? জমিনত্তু কি গরি ন আঁডন যে? ফখর গরি ন আঁডন। 2 নম্বর কি যে? মানুষ অক্কলরে জবান দ্বারা কি ন দন যে? দুখ ন দন, হষ্ট ন দন। ইয়া তো আঁরার লিডারর সামনে হনো মানুষ যদি আইয়েরে যদি নাম ধরি ডাকে দে রে, ইতারে কিন্তু বাইর গরি দি। হত্ত বড় বেয়াদব, আঁর নাম ধরি ডাকে দে রে। অফিসত আইয়েরে তুই হতা কা হর, এই বেয়াদব, ইতারে বাইর গরি দি। আঁরা হই না নাকি ন হই যে? এক্কা গরি হনিক্কা তো পাওয়ার আইয়ে, শক্তি আইয়ে। ইবা ইয়ানরে হত ডইল্লা গরিয়রে ইস্তেমাল গরের, উগ্গা তামাশা হতা। গম ইন তো গম আছে, আলহামদুলিল্লাহ। কিছু কিছু গিনর হতা হই দিয়ে। কিছু মানুষ আছে দে, 20-30 টিঁয়ার, 40 টিঁয়ার, 50 টিঁয়ার পাওয়ারর মালিক বনি ফাইজ্জে দে অইলে, হারে হন্দিলা গরিবো, হারে হগাল দি হওয়া সুয়ারাইবো, হারে হন্দিলা এক্কেবারে সেরা বেসেরা গালালি গরিবো, ইন এক্কেবারে ইসাব ছাড়া। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, অনর জবান দ্বারা যদি জাহেল মানুষে যদি হষ্ট ফাদ্দে অইলে, নালায়েক মানুষে যদি হষ্ট ফাদ্দে অইলে, যে হনো লাইনর মানুষ, গরিব মানুষ অইলে অক, তোয়াঙ্গর মানুষ অইলে অক, লেডা মানুষ অইলে অক, হালা মানুষ অইলে অক, ইজ্জতওয়ালা অইলে অক, বেইজ্জতিওয়ালা অইলে অক, এলমদার অইলে অক, এলম ছাড়া অইলে অক, তুঁই চিনিলেও ন চিনিলেও, উগ্গুয়া ভাইয়রে যদি অনর জবান দ্বারা যদি অনে হষ্ট ন দঅ অইলে, আল্লাহ তাআলা ফরমার, অনরেও আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা দিয়ে, আলহামদুলিল্লাহ। হন গিয়ে যে? দুইয়ান গিয়ে মেরা মোহতারাম দোস্ত বুজুর্গ। এরফরে 3 নম্বরর মাঝে ফরমার, والذين يبيتون لربهم سجدا وقياما। ও দুনিয়ার মুসলমানর মাইয়াফোয়া, মরদফোয়া, যিয়ানে তুই মুসলমান দে ইয়ানর ফরিচয় দের, এন এক্কান আমল, এন এক্কান এবাদত। তুই কি মুসলমান নাকি শিখ, তুই নাকি হিন্দু, তুই নাকি বৌদ্ধ, ইয়ানর মাঝে ফরিচয় গরিবো, মুসলমান এদ্দে কাফের অক্কলর দরমিয়ানর মাঝে ফরক গরিবো দে এন এক্কান এবাদতর নাম নামাজ। এই নামাজ ইয়ান যদি অনে আজিন্না বিন্না ডিউটির সাথে ফালন গরন দে অইলে, অনে আজিন্না বিন্না নামাজর এহতেমাম গইজ্জন দে অইলে, ও ফর্দানশীন মা বোনাইন অল, আল্লাহ পাক রব্বুল আলামিন অনরেও আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা দিয়ে, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, আরকানর মুসলমানর জুলুমর উঅরে নির্ভর গরি চাইলে, আরকানর মুসলমান অক্কল হনোদিন নাফরমানির মাঝে শামিল অই ন ফারিবো, ইয়াবা ব্যবসার মাঝে শামিল অই ন ফারিবো, চুরি গরার মাঝে, ডাহাতি গরার মাঝে শামিল অই ন ফারিবো। মুসলমান হদিন, আরকানর মুসলমান হদিন, জমানা চলেদ্দে হালতর মাঝে হনোদিন আঁই এদ্দে অনে হারামি ব্যবসার মাঝে শামিল অইবার সুযোগ নাই। আঁই এদ্দে অনে হারামি জিনিসর মাঝে শামিল অই গিয়ই। ইয়াবা বেচা কিনা গরনর মাঝে, ইয়াবার বাহক হাঁদত লইয়া বননর মাঝে, ইয়াবার টিঁয়া ফিরাই আননর আঁই এদ্দে অনে যদি মালিকানা কুয়ালাই দে অইলে, আঁই এদ্দে অনে যদি নাজায়েজ তরিকাত ধোঁকাবাজির যদি স্থান ঘরর ভিতরে রাখি দে অইলে, মাল দৌলতর মাঝে ধোঁকাবাজির তরিকা গলাই দি দে অইলে, জবানর মাঝে ধোঁকাবাজির তরিকা গলাই দি দে অইলে, মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনে আল্লাহ তাআলার হাকিকি বন্দা হইয়েরে জবান দ্বারা প্রকাশ গইল্লেও, আল্লাহ পাক রব্বুল আলামিনর কুদরতর বুকর মাঝে এখনো জাগা ন ফাই। মেরা মোহতারাম দোস্ত বুজুর্গ, নামাজর টাইম অইলে আঁই এদ্দে অনে কেনে দূরে থাকিত ফারি, কেনে মোবাইল ঘাঁটি ঘাঁটিয়েরে দোয়ানর মাঝে বই থাকি ফারি। ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনে যদি আরকানর জমিনর আসল যদি মালিক বনি থাকি দে অইলে, সামরিক কিছুদিন সময়ল্লা আঁরার আমলর হারনে কাফের অক্কলর হাতর মাঝে জমিনর মিলকিয়ানা চলি যাদ্দে অইলে, ও মুসলমান মায়ুস ন অইয়ো, আল্লাহ তাআলা ইয়াত্তুন আরো ডাবল জমিনর মালিক বানাই দিবো। যদি আঁই এদ্দে মেরা মোহতারাম দোস্ত বুজুর্গ, দুনিয়ার মাঝে যতদিন আছি, ততদিন যদি আল্লাহ তাআলার হুকুমরে যদি ফালন গরি ফারি দে অইলে, মুমিন বান্দা, মুসলমানর মাইয়াফোয়াইন, মরদফোয়াইন, ইমান আননর ফরে সবচাইতে বড় জিম্মাদারি নামাজ। এই নামাজর এহতেমাম যদি হনো মানুষর ঘরত থাকে দে অইলে, হনো মাইনষর ফুজ্জিয়াইন্দর কফালর মাঝে, হনো মাইনষর ফুজ্জিয়াইন্দর আমলর মাঝে নামাজর এহতেমাম দেহা যার, কাল কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে আল্লাহ পাক রব্বুল আলামিন নামাজর উসিলায় সমস্ত আমলনামারে আল্লাহ তাআলা অটো পাস গরাইয়েরে জন্নতর মুস্তাহিক বানাইবো। إذا صلحت صلح سائر عمله، وإذا فسدت فسد سائر عمله। ও ফর্দানশীন মা বোনাইন অল, কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে ফইলা সাতর মাঝে যদি নামাজর হিসাব কিতাব দে অইলে, من نوقش عوقب في النار। আল্লাহর নবী নামাজর মধ্যে সজিদাত ফরি ফরিয়রে, রুকুর মাঝে সজিদাত যাইয়রে, নফল নামাজর মাঝে, তাহাজ্জুদ নামাজর মাঝে আল্লাহর নবী যেঁত্তে বেশি বেশি দোয়া ফরের, اللهم حاسبني حسابا يسيرا. اللهم حاسبني حسابا يسيرا، اللهم حاسبني حسابا يسيرا। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা নামাজ শেষ অনর ফরে আল্লার নবীত্তু ফুছার গরের, ইয়া রাসূলুল্লাহ, অনে নামাজর মাঝে হিসাবান ইয়াসিরা হইয়্যে দে, ইয়ানর তরজমা কি, ইয়ানর মানাগান আঁরে বুঝাও। আল্লার নবী ফরমাদ্দে, আয়েশা, আল্লাহ হিসাবরে আসান গরিবল্লা দোয়া গইজ্যি দে ইয়ানর মানা অইলদে, কাল কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে বান্দা যে আমল গইজ্যে, আমল ইয়ান বান্দার সামনে লই আনিবো। নেক আমল গইল্লেও, খারাপ আমল গইল্লেও, আমলনামা যেঁত্তে খুলি দিবো। ও মেরে মোহতরম দোস্ত বুজুর্গ, আমলনামা খুলি দিয়েরে যদি আল্লাহ পাক রব্বুল আলামিনে কুদরতর মাধ্যমে যদি ফেরেশতা অক্কল দিয়েরে যদি ইবার আমলনামা গেহরাইর নজরে গভীরতা যাইয়েরে যদি আমলনামার ডাইনে বানে চাদ্দে অইলে, عوقب في النار। আল্লাহ বলে মানুষ ইবারে খামাখামা জাহান্নামত দিবো, নাউজুবিল্লাহ। এতল্লাই মা আয়েশা যে সুয়াল গইজ্যে, সুয়ালর জোয়াব দেদ্দে আল্লার নবী, ও আয়েশা, আঁই حاسبني حسابا يسيرا। আল্লায় আঁরে হিসাব কিতাবরে আসান গরিবল্লা দোয়া গরিদ্দে। ও ফর্দানশীন মা বইনাইন অল, কিয়ামতর মাঠর দিন যদি আঁই নবীর আমলনামায়ও ফেরেশতা অক্কলর দিয়েরে যদি আঁই নবীর আমলনামা যদি আমলনামা লেকা যাদ্দে অইলে, ফেরেশতা অক্কলর দিয়েরে যদি আমলনামা লেক্কে দিন যদি কিয়ামতর মাঠর দিন যদি সারা দুনিয়ার মোমেন মোমেনাত কাফের অক্কলর সামনে যদি হিসাব লদ্দে অইলে আঁই নবীত্তুন ফইজ্জন্ত হষ্ট অই যাইবো। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, আল্লার নবী নামাজর মাঝে যদি اللهم حاسبني حسابا يسيرا দোয়া ইবা ফরি ফরি যদি হাইন্দে দে অইলে, আল্লার নবী غفر لك ما تقدم من ذنبك وما تأخر। আল্লাহ পাক রব্বুল আলামিন নবীর আগর ফিছর গুনাহ বেগ্গুন মাফ গরি দিয়ে, আলহামদুলিল্লাহ। যিবার আগর ফিছনর গুনাহ বেগ্গুন মাফ গরি দিয়ে। ও দুনিয়ার মুসলমান অল, ইবায় যদি কিয়ামতর মাঠর দিনর হিসাব কিতাব লইবো দে ইয়ানরে এন্দিল্লা ডরাদ্দে অইলে, আঁই অনত্তুন হন্দিল্লা ডরা ফইত্তো এক্কা চিন্তা গরি চঅ। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে ফরমাদ্দে, কিয়ামতর মাঠর দিন হনো মানুষর যদি আল্লাহ তাআলা আমলনামা খুলি চাদ্দে অইলে, এ খুলি চাদ্দে হালতর মাঝে আঁই নবী ফইজ্জন্ত বাজি যনর সম্ভাবনা আছে। ও ফর্দানশীন মা বইনাইন অল, আল্লার নবী ফইজ্জন্ত হিসাবরে যদি এন্দিল্লা গরি ডরায় দে অইলে, যিবার আগনর গুনাহ, ফিছনর গুনাহ বেগ্গুন মাফ অইয়ে। আজি আঁই অনে এন এক্কান সময় হনো আছে নে, যে সময় আঁই অনে গুনাহ ন গরিদ্দে এন্দিল্লা সময় হনো হনকিয়ত্তু নাই। মাইয়াফুয়া অইলে অক, মরদফুয়া অইলে অক, হার হালতর মাঝে গুনার মাঝে ডুব মারি আছে না নাকি নাই? এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, والذين يبيتون لربهم سجدا وقياما। যে মাইনষে রাইত ফেলাই দিয়ে, দিন ফেলাই দিয়ে, রাইত ন চা, দিন ন চা, কোরআন শরীফ ফরি জানিলেও, ন জানিলেও, এ কোরআন শরীফ শিকিবল্লা, কোরআন শরীফ জানিয়ার হাছে যাইয়েরে তুতাইয়ে দে, হষ্ট গরি কোরআন শিক্কে দে এতল্লাই আল্লাহ পাক রব্বুল আলামিন মানুষ ইবারে আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, রাতিয়া উডি উডি কি ফরা ফরিবো যে? তাহাজ্জুদ নামাজ ফরা ফরিবো মাঝে মাঝে। তাহাজ্জুদ নামাজ তিন এডে তাইলে ফরা ন যা, তবলিগে যাইলে 3 দিনর মাঝে হমত দুইবার, চাইরবার তোঁয়াত্তু তাহাজ্জুদ নামাজ ফরিবার সুযোগ অইবো, আলহামদুলিল্লাহ। এডে ঘরত থাকি কিন্তু অনে মাস ফেলা দিত ফারিবা, বছর ফেলা দিত ফারিবা। দুনিয়ার মাঝে এন্দিল্লা মানুষও এহনো আছে, 60 বছর, 70 বছর, 50 বছর, 30 বছর বয়স অইয়ে, কিন্তু জীবন একবার কি ন ফরে, তাহাজ্জুদ নামাজ ন ফরে। এইল্লা মানুষ আছে নাকি নাই যে? হদুন মাইনষে তাহাজ্জুদ নামাজ কেনগরি ফরে ইন তো ন জানে। হদুন মাইনষে তাহাজ্জুদ নামাজ কেনগরি ফরে ইন তো ন জানে, বউত মানুষ আছে। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, ফরজ নমাজর ফাশাফাশি যদি অনে তাহাজ্জুদ নমাজ, নফল নমাজত হাঁদন, আল্লাহ তাআলা অনর নমাজর মিক্কা চাই, আল্লাহ তাআলা কুদরতর বুকর মাঝে জাগা গরি দিবো, আলহামদুলিল্লাহ। হন কি যে? তিন্নান, 1 নম্বর কি যে? জমিনর মাঝে নরমতর সাথে আঁডন। 2 নম্বর কি যে? জবান দ্বারা হনো মানষরে, জাহেল অইলক, মূর্খ অইলক, আইল্লা অইলক, জাইল্লা অইলক, হষ্ট ন দন। 3 নম্বরর মাঝে রাতিয়ার নমাজর এহতেমাম গরন। 4 নম্বরর মাঝে অইলদে, والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, ফর্দানশীন মা বইনাইন, গুনাহ ছাড়া যেহেতু হনো মাইয়াফুয়াও নাই, হনো মরদফুয়াও নাই, জোয়ান হালিও গুনার মাঝে শামিল অইল, বুড়া হালিও গুনার মাঝে শামিল অইল। ও ফর্দানশীন মা বইনাইন, দিনর বেলা তো গুনার মাঝে শামিল আছিলাম, রাইতর বেলায়ও গুনার মাঝে শামিল ন থাকিও। রাতিয়া উডি উডি আল্লাহর হাছে হাঁদিবা, أي إله العالمين، أي বেনিয়াজ, أي إله العالمين، أي বেনিয়াজ, دین دنیا میں ہمارے کارساز، الٰہی غرقِ دریائے گناہ ہم، تمہیں دانی و خود ہستی گواہ ہم، گناہِ بے عدد را بار بستم، ہزارہ بار توبہ شکستم۔ আয় আল্লাহ, আরকানর জমিনত থাইতে হত গুনাহ গরি ফেলাইয়ি আল্লাহ। জমিন ছাড়িয়রে বাংলাদেশত আইয়রে বহত গুনার মালিক বনি গেইয়ি গই। আয় আল্লাহ, আঁই মজলুমিয়ত হিসাবে অনর দরবারর মাঝে হাত তুল্লি আল্লাহ। তিন কিসিম্মা মাইনষর গুনারে অনে, হাতরে অনে ফেরত ন দঅ হয় ধরনে। এডে ভিতরে এক কিসিম অইলদে দাওয়াতুল মাজলুম। মজলুম অলর হাতরে অনে ফেরত ন দঅ হয় ধরনে আল্লাহ। আয় আল্লাহ, আঁই নিশা হাই, গাঁজা হাই আল্লাহ। আয় আল্লাহ, ইয়াবা ব্যবসা গইজ্জিলাম, ইয়াবার বহর অইলাম, ইয়াবা আঁডাই দিলাম, ইয়াবার ব্যবসার মাঝে সাক্ষী আছিলাম। আয় আল্লাহ, আঁই এত বড় বড় গুনাহ গইজ্জি, এন এন গুনার মাঝে শামিল অইয়ি, যে গুনাগিন যদি দুনিয়ার হনো মানুষে দেখে, আঁরে সমাজত্তুন বাইর গরি দিবো। আয় আল্লাহ, লুকাই লুকাই যদি গুনাহ অয় দে অইলে, অনর হাছে তওবা গইল্লে, চকুর ফানি ফেলাইলে অনে মাফ গরি দিয়ো হয় ধরনে। 10 জনে চিনে ফান, 10 জনে ফুনে ফান, 10 ঘরর মাঝে জানে ফান গুনাহ গইল্লে, ইন বেগ্গুন সাক্ষী অইবো হয় ধরনে আল্লাহ। আয় আল্লাহ, আয় আল্লাহ, দুনিয়ার হনো মানুষর সামনে জাহের ন গরি, প্রকাশ ন গরি আল্লাহ, মেহেরবানি গরি, আঁই গুনাহ গইজ্জি দে ইয়ান অনে বাদে আর হনো কিয়ে ন জানো। আঁই চুরি গইজ্জি দে ইয়ান দুনিয়ার হনো মাইনষে ন জানে। আঁই ডাহাতি গইজ্জিলাম দে ইয়ান দুনিয়ার হনো মাইনষে ন জানে। আঁই ফলানা জারফার তহমত লাগাইলাম, গিবত গইজ্জিলাম, শেকায়ত গইজ্জিলাম। অনে বাদে দুনিয়ার হনো মানুষে ন জানে আল্লাহ। অনে আঁরে যেতুক্কুন মাফ ন গরো, আঁই এতুক্কুন ফইজ্জন্ত হাত লামাইতাম ন। گناہِ بے عدد را بار بستم، ہزارہ بار توبہ شکستم۔ ফজরর নামাজর মাঝে আল্লাহর হাছে তওবা গইজ্জি, আল্লাহ, فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. ربنا إني ظلمت نفسي ظلما كثيرا وإنه لا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني. আয় আল্লাহ, আঁই গুনাহ গইজ্জি দে ইয়ান অনরে স্বীকারোক্তি দিলাম, নামাজর মধ্যে ফইজ্জন্ত আঁই গুনাহগার দে ইয়ানর ফরিচয় দিলাম। আয় আল্লাহ রব্বুল আলামিন, ও দুনিয়ার মুসলমান অল, আল্লাহর দরবারর মাঝে অনে যদি মাগি জানো দে অইলে, হাঁদি জানো দে অইলে, আল্লাহ হদ্দে, وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. আয় আল্লাহ, গইল্লাম, এশরাকর নামাজর মাঝে তওবা গইল্লাম, চাস্তর নামাজর মাঝে তওবা গইল্লাম, আওয়াবিনর নামাজত তওবা গইল্লাম, জোহর ওয়াক্তর মাঝে তওবা গইল্লাম, আসর ওয়াক্তর মাঝে, মগরিব ওয়াক্তর মাঝে, এশার ওয়াক্তর মাঝে তওবা গইল্লাম। কিন্তু গুনাত্তুন তো বাঁচি ন ফারি। ইলাহি গর্ক দরিয়ায়ে গুনাহ। আয় আল্লাহ, এই দরিয়ার মাঝে, গুনার দরিয়ার, গুনার সাগরর মাঝে ভাসি দে আল্লাহ। এ গুনার সাগরত্তুন অনে বাদে দুনিয়ার মাঝে আর হনো বাঁচয়া নাই। ও দুনিয়ার মুসলমানর মাইয়াফুয়া, মরদফুয়া, হত্তর গুনা গইজ্জো, অনে কি 99 জন মানুষত্তুন আরো বেশি মানুষ কতল গইজ্জো নাকি? অনে কি কবরর স্থানত্তুন মাইয়াফুয়াইন অইলেও, মরদফুয়াইন অইলেও, কাফনর হঅর খুলি আনি আনি বেচিতা নাকি অনে? এত্তর তো হনো গুনার মাঝে শামিল ন। আল্লার হাঁছে ফরিয়াদ গরিবার ফরে ফরে আল্লাহ তাআলা অনর গুনা মাফ গরি দি, আল্লাহ তাআলা কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। 4 নম্বর কি যে? ফোঁয়াইত্তে উডি আল্লার হাঁছে হাঁদন, আয় আল্লাহ, اللهم إني أعوذ بك من عذاب يوم القيامة ومن عذاب جهنم. জাহান্নামর অইনর ডরে চোকর ফানি ফেলাইলে আল্লাহ হদ্দে, যিনে আঁই আল্লায়ে জাহান্নাম তৈয়ার গরি রাইক্কি দে ইনত্তুন বাঁচিবল্লা হাঁদিবো। জাহান্নামর অইনর নাম ধরি ধরি আরে হাঁদিবো। সাকারাতে মউতত্তুন বাঁচিবল্লা হাঁদিবো। দুনিয়ার আফত বালা মুসিবতত্তুন বাঁচিবল্লা হাঁদিবো। ময়দানে হাশরর মাঝে 50,000 বছর ফইয্যন্ত তিয়াই থাকা ফরিবো দে ইনর ডরে হাঁদিবো। জাহান্নামর অইনর তেজির হতা কলবত আনিয়রে চিন্তা গরিয়রে হাঁদিবো। ربنا اصرف عنا عذاب جهنم. আয় আল্লাহ, হত আমল গরির, হত নেক আমল গরির, হত বদ আমল গরির, ন জানি বদ আমলর হারনে নাকি আঁত্তুন জাহান্নামর অইনত জ্বলা ফরিবো। আয় আল্লাহ, আঁরে এক্কে জাহান্নামর অইনত্তুন বাঁচাই লঅ। এন গরি গরি হনো কিয়ে যদি দুই হাত তুলি তুলি সপ্তাহে একবার, ন ফারিদ্দে অইলে মাসে একবার, তাহাজ্জুদ নামাজর মাঝে সময় দি, ফারিদ্দে অইলে ফত্তিদিন ফত্তিদিন তাহাজ্জুদ নামাজ ফরিয়রে আল্লার দরবারর মাঝে যদি অনে চোকর ফানি ফেলাই দে অইলে, জাহান্নামর হতা জেহেনর মাঝে আনি আনি হাইন্দো দে অইলে, আল্লাহ তাআলা তুমার গুনারে মাফ গরি দি, আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। 4 নম্বর কি যে? আল্লার রাস্তার মাঝে রাতিয়া উডি উডি কি গরন যে? হাঁদন। উগ্গা অইলে নামাজ ফরন, আর উগ্গা অইলে কি গরন যে? হাঁদন, হাঁদন, হাঁদন। ও ফর্দানশীন মা বোনাইন অল, মানুষ যত বড় অপরাধী হক না কেন, যত বড় গুনাগার হক না কেন, আল্লায়ে অনরে এহনো ফইয্যন্ত হাইবার সুযোগ দিয়ে, রাঁধিবার সুযোগ দিয়ে, বাঁচিবার সুযোগ দিয়ে, বিচারত বইবার সুযোগ দিয়ে, মাইনষর মনত্তু গম মারিবার সুযোগ গরি দিয়ে। ও বন্দা, তুই মনে গরিবি, আল্লাহ তাআলা তোরে তওবা গরিবল্লা সুযোগ গরি দিয়ে, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া, মরদফুয়া, বহু মানুষ অল দুনিয়ার মাঝে এন আছে, বহু ইনসান অল, বহু মুসলমানর মাইয়াফুয়াইন, মরদফুয়াইন অল দুনিয়ার মাঝে এন আছে, গুনা গরনর ফরে তওবা ন গরে, কলবর মাঝে এক্কান এক্কান হালা হালা দাগ ফইত্তে ফইত্তে বন্দা বন্দি ইবা এক সময় ফাসেক বন্দা অই দুনিয়াত্তু যা ফইজ্জে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, আল্লার কুদরতর বুকর মাঝে যদি আঁই দনত্তুন জাগা ফাইতো মনে হদ্দে অইলে, 5 নম্বরর মাঝে অইলে আঁই দনে দুনিয়ার মাঝে যতদিন জিয়াতা থাকি, ততদিন জাহান্নামর অইনত্তুন ফানা চাআ ফরিবো। এরফরে 5 নম্বর অইলে মেরে মোহতরম দোস্ত বুজুর্গ, والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما. এরফরর আয়াতর মাঝে আল্লাহ পাক রব্বুল আলামিনে ফরমার, 5 নম্বরর মাঝে অইলে তোঁয়ারা হনো জিনিসর মাঝে এসরাফ ন গরিবা, হনো জিনিসর মাঝে এসরাফ ন গরিবা। আর এক্কান অইলে হনো জিনিসর মাঝে তোঁয়ারা চিটিংগাই ন গরিবা, বখিলাতি ন গরিবা। আল্লাহ তাআলা তোঁয়ারে সম্পদর মালিক বানাইয়ে। এ সম্পত্তি যতদিন ফইয্যন্ত জিয়াতা থাকে, আল্লাহর এক্কান এমতেহান, আল্লায়ে সম্পদর মালিক বানাইয়ে, ডুল ফুরাইয়া ধান বাড়াইয়ে, ডুল ফুরাইয়া ধানর মালিক বানাইয়ে, চইল ফুরাইয়া ধানর মালিক বানাইয়ে, চইলর হাইজ্জার মালিক বানাইয়ে, চইলর বস্তার মালিক বানাইয়ে, সম্পদর মালিক বানাইয়ে, জাগা জমিনর মালিক বানাইয়ে, ফইসার মালিক বানাইয়ে, ক্ষমতাশীল বন্দাবন্দি বানাইয়ে। আল্লাহ তাআলার এমতেহান, বন্দাবন্দি ইবা কি চিটিঙ্গা গরি, বখিলাতি গরি রাখি দে, নাকি আঁই আল্লাহর রাস্তার মাঝে খরচ গরে? এতল্লা হদ্দে আল্লাহ পাক রব্বুল আলামিন, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, তোঁয়ারা হনো হাজর মাঝে ইসরাফ ন গইজ্জো, ولا تسرفوا إنه لا يحب المسرفين। ইসরাফ গরদ্দে অইলে অনরত্তুন যেদ্দুর খরচ গরা ফরে, ইয়াত্তুন আরো যদি বাড়াই খরচ গইজ্জো দে অইলে, যেদ্দুর গইল্লে ইমান বাঁচে, সমাজ বাঁচে, ফাইজ্জা মানুষ বাঁচে, ইয়াত্তুন আরো বেকার রাস্তার মাঝে যদি তুঁই ইসরাফ গইজ্জো দে অইলে, আল্লাহ পাক রব্বুল আলামিন অনরে মহব্বত ন গরে দে ইয়ানর দলিল। আল্লায় অনরে সম্পদ দিয়ে, যেত্তরন সম্পদ দিয়ে, সম্পদ ইন লইয়েরে যদি অনে যদি আল্লাহর রাস্তার মাঝে সদকা গরি দেহাই ফাইজ্জো দে অইলে, 7 নম্বরর মাঝে আল্লাহ পাক রব্বুল আলামিন অনরে যে সম্পদ দিয়ে, সম্পদ ইন মেলা সভার মাঝে এমন ভাবে খরচ গরের, ফাইজ্জা মানুষ, নেককার মানুষ ছাড়া নিশাখুর মানুষ আনিয়রে দাওয়াত দের, জালেমও দাওয়াত দের, যিনে হাইয়রে জবানত্তুন দোয়া বাইর ন গরিবো, যিনে হাইয়রে এক্কান তারিফ জবানত্তুন বাইর ন গরিবো। ইল্লা ইল্লা মানুষ অল আনিয়রে হাবাইতো লাইগ্যোস দে বন্দা বন্দি, ইনরে হদে আল্লাহর যে সম্পদ দিয়ে, মাল দৌলত দিয়ে, ইনর মাঝে তুই ইসরাফ গর। আল্লাহর রাস্তার মাঝে ফকেটরে বন্ধ রাখন, দান ন গরন, সদকা খয়রাত ন গরন। ইয়ানরে হদে বন্দা, তুই আল্লাহর রাস্তার মাঝে বখিলাতি গইজ্জস। 5 নম্বরর মাঝে বখিলাতি ন গরন। 6 নম্বরর মাঝে অইলদে আল্লাহ তাআলার নিয়ামত দিয়ে they in হক আদায় গরন। আল্লাহর রাস্তার মাঝে বেশি বেশি দান গরন, সদকা গরন বেশি বেশি, বখিলাতি ন গরন, গইত্তো যাইয়েরে ইসরাফ ন গরন। 7 নম্বর, আল্লাহ হদ্দে, ও বন্দা বন্দি, তুই যদি ইন গরস দে অইলে, আঁই আল্লায় কুদরতর বুকর মাঝে জাগা দিয়ুম, আলহামদুলিল্লাহ। এরপর 8 নম্বরর মাঝে অইলদে, والذين لا يدعون, 7 নম্বরর মাঝে অইলদে, والذين لا يدعون مع الله إلها آخر। আল্লাহ একজন বাদে দুনিয়ার হনো মানুষরে আল্লাহ হইয়েরে ন ডাকন। আল্লায় মুসিবতত ফইল্লে মুসিবতত্তুন উদ্ধার গরনর মালিক আল্লাহ। আরকানর জমিন ফেলাইয়া বিশ্বর মাঝে, বর্ডার পার বিশ্বর মাঝে অনত্তুন এক্কান সুন্দর জোড়া হঅর ন আছিল, ঠেঙর মাঝে স্যান্ডেল ন আছিল, মাথার মাঝে মাথার হঅর ন আছিল, বোরখা ন আছিল, দামি বোরখা ফেলাইয়া গিয়ে গই। দামি শেরওয়া, ইন্ডিয়ান, জাপানিয়ান, আঁইক্কাফর রেঙ্গুনর লুঙ্গি ফেলাইয়া গিয়ে গই। ইন লইবার সুযোগ ন ফ। ও মেরে মোহতরম দুস্ত বুজুর্গ, তারফরেও গায়রুল্লাহত্তু ন মাগ, আল্লাহত্তুন মাইগ্যো দে এতল্লাই আল্লাহ তাআলা অনরে আবার দুসরা বার হঅরর মালিক বানায় না নাকি ন বানা? দুসরা বার আবার অনরে এক্কান থাকিবল্লা জাগার মালিক বানায় না নাকি ন বানা? ও ফর্দানশীন মা বোনাইন, মুসিবতত ফইল্লেও ইহুদি খ্রিস্টান অলর মতো কিছু কিছু বেধর্মী অল, ইতারা নিজর ধর্মরে ত্যাগ গরিয়রে, ধর্মরে বেচাকিনা গরিয়রে, আরেক্কান জিনিসর মিক্কা তারা মায়েল অই যাগই। তারা হঅদে কি আল্লাহ একজনে দে দে ন। وقالت اليهود عزير ابن الله، وقالت النصارى المسيح ابن الله। ইহুদি অলে, খ্রিস্টান অক্কলে, বদ্দিন অক্কলে, যারা ইহুদি অলর ভিতরে হারাফ আছিল, খ্রিস্টান অক্কলর ভিতরে, নাসরানি অলর ভিতরে, ইহুদি অলে এক্কান হইতো, নাসরানি অলে এক্কান হইতো। একজনে হইতো দে উজাইর আল্লাহ তাআলার ফোয়া, আরেকজনে হইতো দে ঈসা আল্লাহ তাআলার ফোয়া, নাউজুবিল্লাহ। আল্লাহ কোরআনর দ্বারা জোয়াব দের। আল্লাহ কোরআনর আয়াত নাজিল গরিয়রে সারা দুনিয়ার কাফের অক্কল সহ বেগ্গুনল্লা তালিম দের। قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। আল্লাহ হদ্দে, আল্লাহ হনিক্কাত্তুন ন অইয়ো, আল্লাহত্তুন হনিক্কা ন, সুবহানাল্লাহ। আল্লাহ হদ্দে ইবাত্তুন মায়ও নাই, বাফও নাই, আল্লাহ আবার হনিক্কার মায়ও ন, বাফও ন। আল্লাহ হদ্দে ইবা হত বড় কাদের কুদরত। আল্লাহ তাআলা কুদরতর মাধ্যমে মারিয়াম আলাইহাস সালাতু ওয়াস সালামর রেহেমর মাঝে কুদরতর মাধ্যমে ফু ফোঁছাইয়ে, বাতাস ফোঁছাইয়ে। আল্লাহ তাআলা কুদরতর মাধ্যমে, আল্লাহ যে কাদের কুদরত, আল্লাহ চাইলে বেগ্গুন ফারে দে ইয়ানর ফরিচয় দিতো চায়। আল্লাহ তাআলা মারিয়াম আলাইহাস সালাতু ওয়াস সালামর ফেডর ভিতরে আল্লাহ তাআলা হযরতে ঈসার জন্ম দিয়ে না নাকি ন দে? আল্লাহু আকবার। ইন আল্লাহ তাআলার কুদরত চাইবল্লা ফরিচয় দিয়ে, কিন্তু নাসারানি অলে হদ্দে আল্লাহ তাআলাত্তুন ফোয়া আছে, নাউজুবিল্লাহ। হযরত উজাইর আল্লাহ তাআলার ফোয়া ন, হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহ তাআলার ফোয়া ন। ও দুনিয়ার মুসলমানর মাইয়াফোয়া, মরদফোয়া, কিছু মানুষ অলে আল্লাহত্তুন ফোয়াইন সোয়াইন আছে হইয়েরে সাবেত গরে। ইনর জোয়াব দিবল্লা, لم يلد ولم يولد। আল্লাহরে হনকিয়ে ন বিয়া, আল্লাহয়ে হনকিয়রে ন বিয়া, সুবহানাল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ও ফরদানশীন মা বোনাইন অল, ইহুদি নাসারানি খ্রিস্টান অক্কলর মতো ন। ইহুদি নাসারানি খ্রিস্টান অক্কলে হদ্দে, আল্লাহ একা একা দুনিয়া চালাইতে হষ্ট অই যাইবো। আল্লাহর ফোঁয়ারে আরো দুই তিনজনে দুনিয়া চালাইবল্লা সহযোগিতা গরে, নাউজুবিল্লাহ। যে আল্লাহ, الله لا إله إلا هو الحي القيوم، لا تأخذه سنة ولا نوم। আল্লাহ হদ্দে ইবা এন্দিল্লা হামিশা আছে, আছিল, থাকিবো। আল্লাহ সর্বদা জিয়াতা, আল্লাহত্তুন মরণ ন আইয়ে। ও ফরদানশীন মা বোনাইন অল, আঁই এদ্দনে আল্লাহ একজন বাদে আর হনকিয়রে সজিদা ন গরি। আল্লাহ বাদে দুনিয়ার মাঝে আর হনকিয়ে লালন ফালন গরনর মালিক নয়। আল্লাহ একজনে দিত ফারে, আল্লাহ একজনে হাবাইত ফারে। আল্লাহ কাদের কুদরত, وإذا مرضت فهو يشفين। আঁই যেত্তে বিয়ারাম অই, আল্লাহ তাআলা আঁরে শিফা গরিবল্লা রাস্তা দেহাই দের নাকি ন দে? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, দুনিয়ার হনো মানুষরে ন ফুজিয়ুম, দুনিয়ার হনো মানুষরে আঁরা আল্লাহ ন বানাইয়ুম। আঁই এদ্দনে যদি গায়রুল্লাহরে সজিদা ন দি, এক আল্লাহরে সজিদা দিদ্দে অইলে, আল্লাহ হদ্দে বন্দা, আঁই তোরে আঁর কুদরতর বুকর ভিতরে জাগা দিয়ি, আলহামদুলিল্লাহ। হ নম্বর গিয়ে যে? 7 নম্বর গিয়ে, হ নম্বর যে? 7 নম্বর, এক্কা হাজিরা দি। 1 নম্বর, জমিনর মাঝে ফহর গরি ন আঁডন। 2 নম্বরর মাঝে অইলদে জবানর হেফাজত গরন। 3 নম্বরর মাঝে অইলদে রাতিয়া তাহাজ্জুদ নমাজ ফরি হাঁদন। 4 নম্বরর মাঝে অইলদে জাহান্নামর অইনত্তুন বাঁচিবল্লা হাঁদন। 5 নম্বরর মাঝে অইলদে এসরাফ ন গরন। 6 নম্বরর মাঝে অইলদে বখিলাতি ন গরন। এরফরে 7 নম্বরর মাঝে অইলদে গায়রুল্লাহরে ন ডাকন। আল্লাহ বাদে দুনিয়ার হনো মানুষর সামনে যাইয়েরে হনো জিনিস তলব ন গরন। আজিয়া আঁই এদ্দনর চোখ দেহা, এন্দিল্লা যারা বেদাতি মার্কা মানুষ অল আছে, মাজারত যাইয়েরে ফুজ্জিয়ান মাগে নে নাকি ন মাগে? ও বাবাজান, আঁরে উগ্গুয়া ফোয়া দ। আঁত্তুন ফোয়াইন ন দে আজিয়া বহুদিন অই যারগই। আল্লাহ হদ্দে, يهب لمن يشاء إناثا ويهب لمن يشاء الذكور أو يزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما। আল্লাহ যারে চায় মরতফোয়া দে, যারে চায় মাইয়াফোয়া দে, যারে চায় মাইয়াফোয়া মরতফোয়া দুনুয়া দিত ফারে, যারে চায় আবার তারে বাঁঝা বানাই রাকের নে নাকি ন রাকের? তইলে কোরআনর আয়াতর দ্বারা বুঝিত ফারির দে, ফুজ্জিয়ান দন, ফুজ্জিয়ান ন দনর মালিক হন? আল্লাহ। আঁই এদ্দনে বেদাতি রসম ছড়াইতে ছড়াইতে যাই, গায়রুল্লাহর সামনে যাই, মাজারর সামনে যাই, ফুজ্জিয়ান মাগির নে নাকি ন মাগির? আল্লাহ হদ্দে, لا يدعو مع الله إلها آخر। আল্লাহ বাদে দুনিয়ার হনো মানুষরে ডাক ন দে, শুধু আল্লাহত্তুন চা, আল্লাহত্তুন মাগে। এন্দিল্লা অদ্দে অইলে আঁই আল্লাহর কুদরতর বুকর মাঝে জাগা দিয়ুম, আলহামদুলিল্লাহ। 8 নম্বরর মাঝে অইলদে, ولا يقتلون النفس التي حرم الله إلا بالحق। দুনিয়ার হনো মানুষরে যদি আঁই দনে নাহক কতল ন গরি দে অইলে, হক্কররে কতল গরনর এজাজত আছে। হাররে ফাঁসি আইয়ে, হারর হাত হাডি ফেলা ফরে, হারে এন্দিল্লা জীবন যাপন ফাঁসি দি মারি ফেলা ফরে, কতল গরি ফেলা ফরে, কুন্ডি হান্ডি গরি ফেলা ফরে। ইন বেগ্গুন কিতাবর মাঝে দলিল আছে না নাকি নাই? কেসাস, হনো মানুষ হনো মাইনষরে মাইজ্জে দে অইলে, جزاء سيئة سيئة بمثلها। হনো মানুষ যদি হনো মানুষরে যদি হত্যা গইজ্জে দে অইলে, কতল গইজ্জে দে অইলে, শরীয়তর মসলা, মানুষ ইবারেও কতল গরিত ফারিবো। আবার ইবার ওয়ারিস অক্কলে যদি ফুইসা লই মানি যারগই দে অইলে, তাইলে আর কতল ন অইবো। ফুইসার বুন্দক ধরা দিলে, মানি যারগই দে অইলে, তাইলে আর কতল ন অইবো। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, দুনিয়ার মাঝে হনো মাইনষে যদি নাহক কতল ন গরে দে অইলে, হক্কররে কতল গইজ্জে, শরীয়তর মুখালেফতি যিন যিন হাজ গইল্লে কতল লাজিম অয়, যিন যিন হাজ গইল্লে কতল ফরজ অয়, এডে এডে কতল গইজ্জে, নাজায়েজ তরিকা লইয়েরে কি ন গরে, কতল ন গরে। ও ফর্দানশীন মা বইনাইন অল, আরকানর মুসলমান বেসাহারা আরকানর জমিন ফেলাই বাংলাদেশর জমিনর মাঝে রিফিউজির ক্যাম্পর মাঝে হত মাইয়াফুয়াইন্দে জামাই হারাইয়ে, হত জামাইয়ে বউ হারাইয়ে, হত মা বাফে ফুজ্জিয়াইন হারাইয়ে, হত ফুজ্জিয়াইন্দে মা বাফ হারাইয়ে না নাকি ন হারা? ও দুনিয়ার মানুষ অল, কতল গইজ্জে দে মানুষ অল, শাস্তি দিয়ে দে মানুষ অল, যদি অনে কোরআন হাদিস অনুযায়ী শাস্তি দিয়ে দে অইলে আলহামদুলিল্লাহ, অনে শুধু কতল গরি ফাইজ্জো দে ন, আল্লাহ তাআলা অনরে ন্যায় বিচার গইজ্জে দে ইয়ানল্লা, আল্লাহ তাআলা অনরে নবী অলর ফোঁয়ারে হাশর গরিবো। আর যদি অনে আঁরার মা বইনাইন অক্কলরে, মা বাফ অলরে, মায়ে ন জানে ফান, বাফে ন জানে ফান, ফুজ্জিয়াইন্দে ন জানে ফান, বুঝিতে চাইলে বুঝি ন ফারে ফান, কি অপরাধর হারনে মারা গিয়ে, অপরাধ ইয়ান উল্লেখ গরন ছাড়া সমাজর মানুষ অল বেগ্গুনর দিলর মাঝে, কলবর মাঝে ডর গলাই দিয়ে দে অইলে, আল্লাহ তাআলা আঁরে কিয়ামতর মাঠর দিন জালেম অলর কাতারত কিয়া গরাইবো, নাউজুবিল্লাহ। আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা মিলতো ন। ও নাহক কতল গইজ্জো দে মানুষ অল, হনে গইজ্জে ধরি ন হর, হনে নাহক গইজ্জে ইয়ান হনে আঁরার চোগে ন দেখি। অনে যদি কোরআন হাদিস মিল হাবাইয়েরে যদি কতল গইজ্জো দে অইলে আলহামদুলিল্লাহ। কোরআন হাদিসর বাইরে যদি দেশত থাকি দে বউ যিবা চাইয়ে, ইবা ন চাদে, ইবা ন ফাদে তল্লাই আর একজনরে দি ফেলাইয়ে দে, মাইয়াফুয়া ইবা মা বাফে চাবি ধরিয়েরে আর একজনরে বিয়া দি ফেলাইয়ে। এতল্লাই যারে বিয়া দিয়ে, ইতারে আঁই মারি ফেলাইয়ে, আঁই কেন ফাই, ইতে কে ফাইয়ে, এতল্লাই দেশত থাকিতে এক বুজ জমিন লইয়েরে আঁই দনর লেখি আছিলাম, মারামারি ধরাধরি আছিলাম। জমিন হারানোর ফরে বাংলাদেশর জমিনত আই অস্ত্র দেহাই, তলোয়ার দেহাই, হনো মাইনষরে যদি এই জমিন, সামান্য জমিনর হারনে কতলাকতলি গরি ফেলাই, ইন লদ্দে অইলে আল্লাহর বুকর মাঝে জাগা ন ফাইবা। কতল গইজ্জে শরীয়ত অনুযায়ী কতল গইজ্জে দে অইলে, কতল শরীয়তর মুখালফতি কতল ন গরে দে অইলে, আল্লাহ হদ্দে বান্দা ইবারেও আঁর কুদরতর বুকর মাঝে জাগা দিয়ুম, আলহামদুলিল্লাহ। হ কিসিম গিয়ে? হ কিসিম দে? ন কিসিম, ন কিসিম। আষ্ট কিসিম বাদে ন কিসিম গিয়ে। এরপর 10 কিসিম, ولا يزنون। ও দুনিয়ার মুসলমানর মাইয়াফুয়াইন মরদফুয়াইন, 10 নম্বরর মাঝে অইলদে, দুনিয়ার মাঝে যতদিন জিয়াতা থাকিয়ুম, এ দুনিয়ার জমিনর মাঝে জেনার গুনাত্তুন বাঁচি থাকিয়ুম। والذين لا يشهدون الزور। ক্যাম্পর ডান্ডা গেছালিও, বান্ডা গেছালিও, মুমিক্কা চালিও, ফিছর মিক্কা চালিও, মিছা সাক্ষী ন দে। আতুন চালিও, বিফলত ফইল্লাম, মুসিবতত ফইল্লাম, বিশি বিচার বইলে গুনাহ গরিয়রে, ইয়ানর নাম অইলদে মিছা গওয়া দইয়া তৈয়ার অই যাগই না নাকি ন? অনরা যদি জেনার গুনার মাঝে শামিল অইতে অইলে, ও ফর্দানশীন মা, মিছা সাক্ষী দিবল্লা তৈয়ার অই যাইবো। মিছা ন দেখিয়রে দেখি হইবো, দেখিয়রে ন দেখি হইবো। মিছা সাক্ষী দিয়ে অইলে, কিয়ামতর মাঠর দিন জিব্বা ইন হানা হানা তিয়ারে শরীয়তর মাঝে দুরা মাইরতে হইয়ে, 100 বেড়ি, 100 মিছা সাক্ষী ন দিতে অইলে, আর বিয়াদা মাইনষে যদি কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। وإذا مروا باللغو সিদ্ধান্ত, ইতারারে এদ্দুর পর্যন্ত গাড়ি হরে ফেরাতর মাঝে মারি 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 ফেলাই দে। মোবাইলর মাঝে 16 গুটি খেলা, দিলে ডঁর ডঁর গুনা গরি গরি লুহাই লুহাই থাকি দে। আল্লাহর দরবারে দাওয়াত দিবার সকল থাকে, দাওয়াত দিবা। আল্লাহ, ইয়ার মাঝে যতদিন জেনার গুনাত্তুন ফিরি ন আইয়ো, ততদিন পর্যন্ত আরাকানর জমিনর মালিকগান গরেদ্দে, ফুয়াইন আনি নাচাদ্দে, মাইয়াফুয়াইন আনি নাচাদ্দে। ইয়ার মাঝে শুধু মরদ যদি তিয়াই থাকি দে অইলে, আঁরার মা বইন অক্কল যদি ইয়ান যদি জমিনর মাঝে নেলে দে, জরুরত যদি তুই গুজরি গিয়ে দে অইলে, আল্লাহ হদ্দে, ও বান্দা, আঁর কুদরত দেখিওরে, ভিতর ডিজাইন দেখিওরে, সৌন্দর্য দেখিওরে, আর সমাজর যুবক অল বেগ্গুন গুনার মাঝে শামিল অইবার ফিকির অই গিয়ে। والذين إذا ذكروا بآيات ربهم তুমি ঝিঝিক মিঝিক দেখিওরে, তুমি মাইয়াফুয়ার বুরকার আওয়াজ দেখি, বুরকার কালার দেখি, ডিজাইন দেখি, তুমি মাইয়াফুয়ার যদি কলিমা দেখি, তুমি মাইয়াফুয়ার নেকাব বাইন্দে, ইমাম সাহেব ডাকে দে নামাজ ফইত্তে আইবার লাই, মুয়াজ্জিন সাহেব ফিন্না ফিন্না ফাঁচ ওয়াক্ত নামাজর মাঝে ডাকের নে নাকি ন ডাকের? ও মুসলমান, মসজিদর সামনে দাঁড়িয়ে লাগিও, মসজিদর পিছনে দাঁড়িয়ে লাগিও, বুরকা দিয়ে টাইট ফিট গরি, ইবার মানে রাস্তার মাঝে ইমাম ফিন্না এমন ফুনা আয়ের, মুয়াজ্জিন সাহেব একটা দলত্তুন ভিতরত্তুন অনেক টাকার ফর্সা গরি সৌন্দর্য দেখা যায়। এমন জিনিস অক্কল ইস্তেমাল গরি ঘরত্তুন আইলে মনি না ফাং বনিওরে, এন্ডিল্লা গরি ঘরত্তুন আইলে আড়ি গিয়ে গই দে অইলে, আল্লাহর নবী ফরমাদ্দে, ও জাগা হারাই ফেলাইও। যদি এন্ডিল্লা দাওয়াত তুই জেনার হারনে, তুই একজনর জেনার হারনে, আরাকান জমিনর মাঝে জেনার হারনে মসজিদত গরম নাচার, শীত সারা দিয়ে দে অইলে, বউ নাচার, সিয়াসত গরে, সিয়াসত গরে, ময়দানর মাঝে হাজ গরে, ময়দানর হাজ গরে, দাওয়াতি যারা একিন হাদিসর নিয়তে হাজ গরে, সময় দিয়ে দে অইলে, ইতারা পর্যন্ত তুমি ফরহান আল্লাহ কুদরত করিব, নাউজুবিল্লাহ, আলহামদুলিল্লাহ। ولا يزنون। 12 নম্বর কি? 13 নম্বর মাঝে জেনা ন গরে। والذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। আল্লাহর কাছে যদি দোয়া গরন দে অইলে, আল্লাহ, আয় আল্লাহ, আঁর ফ্যামিলি সহ, আঁর বউ ফুয়া ফুজিয়ান সহ বেগ্গুনরে আঁর চোকর ফুতলি বানাই দও, আলহামদুলিল্লাহ। ফুজিয়াইন্দর লাই দোয়া গরন, মা বাবার লাই দোয়া গরন, বিবি বাইচ্চার লাই দোয়া গরন। ফুজিয়াইন্দে মা বাবাত্তুন বলে 12ওয়ান ফইজ্জন্ত হক ফাইবো। এর ভিতরে এক্কান হক অইলদে, ও মা, এক্কা গরি বেহল হইলে মত্তর অনর জবানত্তুন বদদোয়া বাইর গরো। ও বাফঅল, এক্কা গরি বেহল হইলে মত্তর ফুয়ারে বদদোয়া দও। ফুয়ারে বদদোয়া ন দিয়ো, ফুয়াল্লা নেক দোয়া গরো। ফুজিয়াইন্দে মা বাবাত্তুন 13ওয়ানত্তুন, 12ওয়ানত্তুন এক্কান হক অইলদে, ফুজিয়াইন্দল্লা মা বাবাত্তুন দোয়া গরা ফরিবো। এতল্লাই আল্লাহ পাক রব্বুল আলামিনে কোরআনর মধ্যে জাগা জাগা দোয়া শিক্ষা দিয়ে, رب اجعلني مقيم الصلاة ومن ذريتي। আঁরে নামাজ কায়েম গরিয়া বানাই দও, আঁর ফ্যামিলিগত বেগ্গুনরে নামাজ কায়েম গরিয়া বানাই দও। ربنا هب لنا من لدنك رحمة إنك أنت الوهاب। لا تزغ قلوبنا بعد إذ هديتنا। আয় আল্লাহ, আঁরারে হেদায়েত দঅনর ফরে আবার হেদায়েত ফিরি যাগই দে এন্দিল্লা আমলত্তুন আঁরারে হেফাজত ফরমাইয়ো। অনর রহমতত্তুন আঁরারে এক্কা হাদিয়া তোহফা ফঁছঅ না। অনে দয়া, অনে দঅনর মালিক, অনে দয়ার সাগর, অনে মেহেরবানি গরি আঁরারে এক্কা রহমতর নজরে চাই হেদায়েত ফেশ গরো না। হার হালতর মাঝে আল্লাহর হাঁছে ফুজিয়াইন্দল্লা দোয়া চঅন। 13 নম্বরর হক, যারা ফুজিয়াইন্দল্লা বিবি বাইচ্চাল্লা দোয়া চাইবো, আল্লাহ হদ্দে বান্দা ইবারে আঁর কুদরতর কলবর ভিতরে জাগা দিলাম, আলহামদুলিল্লাহ। এরফর আল্লাহ হদ্দে, أولئك يجزون الغرفة ويلقون فيها تحية وسلاما بما صبروا. يجزون الغرفة بما صبروا. অনে ইদুন হাজ গইত্তো যাই অনত্তুন সবর গরা ফইজ্জে। বেগ্গুনর ধৈর্য ধরি সবর গরি অনর ভিতরে যদি 13ওয়ান সিফত যদি ফা গিয়ে দে অইলে, আল্লাহ তাআলা অনল্লাই এন উগ্গুয়া জন্নতর মাঝে কামরা রাইক্কে, تحية وسلاما। হামেশা শান্তি, সালামত আর সালামত। এন উগ্গা জন্নতর মাঝে কামারা রাইক্যে, যে কামারার মাঝে আল্লাহ তাআলা হনো জিনিসর অভাব ন রাকে, সুবহানাল্লাহ। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনে যতদিন ফইয্যন্ত আল্লায়ে মহব্বত গরে দে বন্দা বনি ন ফারি, ও মুরব্বিয়ানে কেরাম অক্কল, আরকানর জমিনর মাঝে যাই ফারিবা দে এন্দিল্লা হনো সুযোগ ন দেকির। আগে আল্লারে রাজি গরা ফরিবো। আল্লায়ে রাজি অয় দে যে আমল অক্কল বয়ান দে মুহাদ্দিসিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কল, উলামায়ে কেরাম অক্কল, খতিব অলে, ইমাম অলে, আল্লাহ রাজি অয় দে যত আমল অক্কল দেহাই দে, আমল ইন গরি গরি আল্লারে যতদিন রাজি গরি ন ফারো, ততদিন অনে যদি অস্ত্র মারদ্দে অইলে, অস্ত্র ইবা মেডিত ফরিবো, উঅরে যাইবো গাছত ফরিবো, কাফের অক্কলর গাত ন ফরিবো। আর অনে যদি আল্লার হুকুম অনুযায়ী জীবন চালাইয়া বনি, আল্লায়ে মহব্বত গরে দে এন্দিল্লা বন্দা বনি, আল্লার কুদরতর সিনার মাঝে, বুকর মাঝে জাগা দে এন্দিল্লা বন্দা বইন্নদ্দে অইলে, وما رميت إذ رميت ولكن الله رمى। গুলি তুই মারিবি দে ন, আল্লাহ হদ্দে বন্দা তোর হাম অইল্যে মারন, আঁর হাম অইল্যে উগ্গুয়া গুলির মাঝে উগ্গুয়া মগ ন, 70,000 মগ ফইয্যন্ত কতল গরনর তাকত ফয়দা গরি দিত ফারে, আলহামদুলিল্লাহ। وما رميت إذ رميت ولكن الله رمى। জিহাদর ময়দানর মধ্যে মুজাহিদ অলে শহীদ তরিকালে যারা অস্ত্র ধইজ্যে, হাতিয়ার ধইজ্যে, তলোয়ার ধইজ্যে, নিজর মা বাফর সুখ ন চাই, ফুজ্জিয়াইন্দর সুখ ন চাই, আদর দয়া বেগ্গুন ফেলাইয়েরে, যারা দেশ ফেলাই, ওতন ফেলাই, এলাকা ফেলাই, সমাজ ফেলাই, আল্লার রাস্তার মাঝে শহীদ তরিকালে মেহনত গরে। আল্লাহ হদ্দে বন্দা, গুলি ইবা তুই মাইজ্জদ্দে ন। ও আবু বকর, ও উমর, ও হানজালা, ও আল্লার নবীর চাচা অল, ও আল্লার নবীর আত্মীয় স্বজন অল, ও হযরত আবু বকরর আত্মীয় স্বজন অল, ও হযরত উমরর আত্মীয় স্বজন অল, ও হযরত উসমান আলীর আত্মীয় স্বজন অল, ও আলী, ও উসমান, ও আবু উবাইদা বিন জাররাহ, ও উবাদা বিন সামেত, তুই যিবা গুলি মাইজ্জস, গুলি ইবা তুই মাইজ্জস দে ন, আঁই আল্লায়ে মাইজ্জি দে, সুবহানাল্লাহ। তুই মাইজ্জস দে উগ্গুয়া, উগ্গুয়া মাইল্লে একজনর গাত ফইল্লে একজন মরে দে। ইয়া উগ্গুয়া গুলি দিয়রে আঁই আল্লায়ে ফুরা কাফেরর বেগ্গুন খতম গরিত ফারি নে নাকি ন ফারি? وما رميت إذ رميت ولكن الله رمى। এখলাসর নিয়তে ময়দানর মাঝে হাজ গইজ্জে দে অইলে আল্লাহ পাক রব্বুল আলামিন বান্দা ইবার গুলির মাথাইন্নার মাঝে তজল্লিয়াত দেহাইবো, আলহামদুলিল্লাহ। এতল্লাই আল্লাহ মহব্বত গরে দে হাম ইন যদি আঁরা ন গরিদ্দে অইলে, এডে 70,000 মুজাহিদ বনিত ফারিবা, অইত্তর ডইল্লা গরি জিহাদ গরিত ফারিবা, হনো কিছু অইতো ন, হনো হাম অইতো ন। হ বছর অই গিয়া? হ বছর অই গিয়া? ইয়া হ বছর অই গিয়ে হইতে, হ বছর অই গিয়ে? 8 বছর ফুরাই গিয়ে দেশ ছাইজ্য দে। 8 বছরর মাঝে কি হঅ দে, 8 বছর এক্কান জাগার মালিক বনিত ফাইজ্য নে বর্মার মাঝে? 8 বছরর মাঝে 8 আইত্যা এক্কান জাগা কবজা গরি ফাইজ্য নে? 8 আইত্যা এক্কান জাগা? 8 আইত্যা এক্কান জাগা কবজা গরি ফাইজ্যি নে আঁরা? ন ফারি। কিয়া? আঁরার ভিতরে শুধু মুজাহিদ 10 জন ফাটাই দিয়ে, 10 জন ইন এব্বারে ফেরেস্তা। আর 38 জন ঘরর মাঝে বই বই যদি তাস খেলাদ্দে অইলে নামাজর সময়, ইমাম সাবে এত বড় এক্কান এশারর নামাজ ফইল্লাম দে আজিয়া, এক হাতার নামাজ ফরাইতে যে মুশকিল অই যাবে, এক হাতার ফুরাইতে যে মুশকিল অই যারগই, এই মসজিদ ইনে কিয়ামতর মাঠর দিন বিচার ন দিবো? কিয়ামতর মাঠর দিন তো মসজিদ ইন তো ধ্বংস অইতো ন। এই মসজিদ ইন আঁই এদ্দে নালিশ ন গরিবো? এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লায়ে মহব্বত গরে দে, ফছন্দ গরে দে এন্দিল্লা বন্দা বনি যাইগই, ইনশাআল্লাহ, গুলির গুলার মাথাইন্নার মাঝে আল্লাহ অই যাইবো, সুবহানাল্লাহ। গুলির গুলা ইবা আঁই এতে ঠেলান দিয়ুম দে, বাদ বাকি ফোঁছাই দিবো দে হনে? আল্লাহ। তহন মানুষ যেইক্কা যেইক্কা চতুর্মিক্কা কামিয়াব, যেইক্কা যেইক্কা কামিয়াব, যেইক্কা যেইক্কা কামিয়াব। আল্লারও আসল রাস্তা, মহব্বতর রাস্তা, আর ভালোবাসার রাস্তা, দিনদারর রাস্তা অক্কল আল্লাহ খুলি দি ফেলাইবো। এহন তো রাস্তা খুলেদ্দে আমেরিকার রাস্তা আনা, কানাডার রাস্তা আনা, মালয়েশিয়ার রাস্তা আনা, কিন্তু মক্কা মদিনার রাস্তা কি ন গরের আল্লাহ? ন খুলের। মুসলমানল্লা রাস্তা খুলা অইতে তো মক্কা মদিনা, যে রাস্তাত যাইয়েরে হাজরে আসওয়াদরে চুম্মা দিলে মানুষর জিন্দেগির গুনাহ মাফ অ, সাই বাইনা সাফা ওয়াল মারওয়া গরিলে গুনাহ মাফ অ, গেলাফ ধরি হাঁদিলে গুনাহ মাফ অ, কি হঅ দে জমজমর ফানি হাইলে যে নিয়ত হা নিয়ত ফুরা অ, জমজমর ফানি হাইলে বেরাম গম অ, হত ডইল্লা ফায়দা অক্কল লেইক্কে, ইক্কানা রাস্তা খুলা ফইত্তো। এহন ইহুদি খ্রিস্টান অক্কল নাজায়েজ তরিকার চলেদ্দে ইতারার রাস্তা কেনে আঁরাল্লা খুলি যার গই? ইন আঁরাত্তু চিন্তা গরন দরকার। ইন বেগ্গুন ظهر الفساد في البر والبحر بما كسبت أيدي الناس। আঁই এদ্দে অনর দুই হাতর হামাইর হারনে মক্কা মদিনার রাস্তা বন্ধ গিয়ই, কাফেরর দেশর রাস্তা খুলি গিয়ই। তইলে আঁরার আমলে আঁরারে হইক্কা লই যার বুঝি ফারিত্তে ইয়া? আবার বুঝি ফারিন না দে আমলে হইক্কা লই যার? চিন্তা গরি চঅ এবার। 8 বছর কি গইল্লা? 8 বছরর মাঝে হঅন মগর রাস্তা খুলি ফাইল্লা, হঅন বেদিনি অক্কলর রাস্তা খুলি ফাইল্লা, আর হজনরে উমরা গইত্তে, হজ গইত্তে ফাটাইত ফাইল্লা। রাস্তা ইন খুলিবো ফান লাগে না আঁরাল্লা হনোদিন আঁরা আমলত থাকিদ্দে অইলে? এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ।